ลุกเป๋นไปต๋ามทุนตี้พวกคุณๆ ได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป๋นคนสมบูรณ์ ดับหายเพียงร่างกายไว้ชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป๋นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป๋นไปต๋ามทุนตี้พวกคุณๆ ได้ก่อทำมา ขอเปิดต๋ำนาน 1,300 กว่าปี๋ แม่จามเทวีสร้างพระเจดีย์ตี้วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ ดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม ขอเจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชน คนดีตังหลายทุกคนทุกท่าน จะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลายเนาะ อันเป๋นกิลานุปัฏฐากสันนิบาตต้านเขา ตี้ได้เปิดวิทยุเนาะ เปิดเครื่องฮับฟังกั๋นอยู่ตังบ้านตังจอง ตังหอตังเฮือน ในเวลานี้ก็มาปบมาปะกับรายก๋าน สัพเพเหระปกิณณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งก็ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน จัดอยู่ตี้สถานีบุญวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นแถมวันนึ่ง วันนี้เป๋นวันสำคัญเน่อ ศรัทธาญาติโยมตังหลาย มาฆบูชา แล้วเป๋นวันพระวันศีล ศีลใหญ่ศีลหลวง หกปิ้งตวยเน่อ กิ๋นแก๋งผักขี้เหล็กกั๋น วันนี้ก็เป๋นวันสำคัญ ก่อนตี้จะมาอู้กั๋น ตุ๊ลุงจะนำไหว้พระก่อนเน่อ นำไหว้พระก่อน หลวงบาง หลวงโอนเขา แม่บุญพินเขา ตึงหลวงตึงหลาย วันนี้มาจ๊าหน่อย มาช้าดีกว่าไม่มาเนาะ มาแล้วก็บ่หื้อกัดแก้วเสียเวลา ไหว้พระเลย อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม Dhammaṃ namassāmi. Supaṭipanno bhagavato sāvakasaṅgho, saṅghaṃ namāmi. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā, padakkhiṇāni katvāna labhantatthe padakkhiṇe. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. เอาแล้ว ศรัทธาญาติโยมตังหลายเนาะ ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโห นำสวดมนต์ไหว้พระไปปิ๊นตี้เรียบร้อย ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งได้ดลบันดาลมาปกป้องคุ้มครองฮักษาครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระภิกษุสามเณรเจ้าอยู่วัดอยู่วา ได้มีสรีติคาอายุมั่นยืนยาว เผยแผ่สัจธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้าเนาะ ได้เป๋นเนื้อนาบุญศรัทธา ได้กราบได้ไหว้สักการะปู๋จา ยึดเหนี่ยวจิตใจ๋ ป้อออกแม่ออกศรัทธาเน่อ เข้าวัดเข้าวา อาบน้ำฟังธรรม ใส่บาตรหยาดปกกั๋น วันนี้วันศีล ศีลใหญ่ศีลหลวง มาฆะปู๋จาเน่อ เดือน 6 เป็งนะ อุโบสถศีล ศรัทธาญาติโยม ป้อหลวงแม่หลวง ป้อลุงแม่ป้าก็เหมือนกั๋นเน่อ ขอเป๋นก๋ำลังใจ๋ ขออำนวยอวยโจคหื้ออยู่ดีมีสุขเน่อ สุขภาพสมบูรณ์แข็งแรง หน้าแดงแสงเหือนะ อยู่ก็หื้อมีใจ๋ ไปก็หื้อมีโจคมีลาภ ผ่าแป๊ข้าศึกศัตรู หมู่มารตังหลาย หิปันมาหาปันได้นะ เงินไหลนองทองไหลมา อยู่ดีสบายเหมือนกั๋นจุผู้จุคนเน่อ วันนี้ก็มาปบมาปะกั๋นในวันศุกร์เนาะ ศุกร์เอาเหล้า เสาร์เอาหน่วย ศุกร์ของวันตี้ 26 นี่ วันตี้ 26 ก็เดือน 6 เป็งพอดีวันนี้ ศรัทธาเนาะ ของเดือนกุมภาพันธ์ พุทธศักราช 2564 วันนี้ 26 27 28 เหลือแถม 2 วันหลวงเอ๋ย แถม 2 วันเดือนกุมภาก็จะจากเข้าไปแล้วเนาะ วันนี้วันเดือนเป็ง โอ้ วันนี้งานข่าวสารงานบุญมีหลายตี้ เดือนเป็งนี่นะ ตั้งแต่บ้านปางขึ้นมานี่ โอ้ แผวปู๊นอะ แผวดอยตุงปู๊น ดอยตุงก็วันนี้อะนะ เนาะ เปิ้นจัดกั๋นภายใน กำเดียวก่อน ตุ๊ลุงก็ประกาศใต้รายก๋านเนาะ ข่าวสารงานบุญครูบาอาจ๋ารย์ฝากมาก็มีแถมหลาย ขอบคุณตังปี้น้องศรัทธาเน่อตี้เปิ้นฟังกั๋นนะ ตกเหนือออกใต้ไก๋ๆ ครูบาอาจ๋ารย์ พระมหาเถระ ตลอดเถิงป้อครูแม่ครูตังหลาย เอิ้นไปตังป้อครูตี้เปิ้นมีบุญคุณเนาะ กับต๋นตั๋วแห่งตุ๊ลุง ป้อครูเก๊า ครูเก๊า ครูป๋าย ครูต๋าย ครูยังนะ เอิ้นไปตังป้อครูศรีนวล แก้วสุข ตวยป้อครูเก๊าตุ๊ลุงนะ บ้านน้ำดิบน้อย ป้อครูเกษมปัญโญ ห้วยปันจ้อย เกยร่วมก๋านร่วมงานกั๋นนะ เอิ้นไปตังป้อครูชนัยนันติ บ้านหวายปู๊นนะ อันนี้ก็ป้อครูเก๊า อาจ๋ารย์เรือนตะเซี่ยว อาจ๋ารย์เรือนนี่เปิ้นเป๋นโค้ชฟุตบอลตวย ป่าหกฟ้านี่เน่อ โต้ หนุ่มตลอด อาจ๋ารย์ไพบูลย์ หมอศาสตร์เขานี่นะ เปิ้นหนุ่มตลอด ตังปงชัยเขาปู๊นนะ เอิ้นไปตังแม่ครูลาวัลย์ปู๊นตวย ป้อครูทวีปู๊นตวยเน่อ กุยคำ เมืองจีหลง หลายๆ กั๋นนะ อาจ๋ารย์สุรพล โพธาเจริญ ผอ.เฮา หนองเหงือ เกยร่วมงานร่วมก๋านกั๋นเนาะ ตลอดเถิงครูบาอาจ๋ารย์นัก โอ้ ครูบาตี้เปิ้นเสี้ยงบุญไป อาจ๋ารย์สุมวังทิยองนี่ ก่อนเปิ้นสอน ป.2 นะ อาจ๋ารย์ประเสริฐ วรรณวิจิตร อันนี้ก็ป้อครูตุ๊ลุงเหมือนกั๋นเน่อ หลายๆ ป้อครูอะนะ โอ้ เปิ้นก็ แต่ก็อาจ๋ารย์เสี่ยวเฮานี่ก็คืออาจ๋ารย์บุญสืบ อาจ๋ารย์สืบ เตชาวงศ์ ก็บ่ลืมเน่อ อยู่ในใจ๋เสมอ อาจ๋ารย์สืบ เปิ้นก็เป๋นอันเผินเดียวกับตุ๊ลุง แต่เปิ้นเอา เปิ้นเฮนสูงเนาะ เปิ้นเป๋นครูบาอาจ๋ารย์ ตุ๊ลุงก็สูงเหมือนกั๋นนะ ไปเป้าไปตาน เนี่ย ฟังกั๋นไปนะ ศรัทธาญาติโยมตังหลาย ศรัทธาญาติโยมก็ฟังกั๋นนักกั๋นหลาย เอิ้นไปตังป้อหลวงมงคล มูลชีพเขา หนองเหงือก็ดี ตลอดเถิงปู๊น ปี้น้องตังแม่หลวงใหญ่เขานี่ ตังบกกองห้า ตังปู๊นน่ะ แม่หลวงกิ๋วเขาปู๊นน่ะ แม่หลวงไขเขาปู๊น โพสต์ไปตังปู๊นน่ะ ผาเหงือบก้านี่ แม่ดีสุวรรณล้อมเขา ตังป่าซางน้อย ป่าวันเขา โอ้ หลายนะ เปิ้นฟังกั๋นนะ ตะไล ตะไลก็ปู๊น ปงชัย เอิ้นว่าตังปู๊นแถมนี่ ตังอันแม่โยมสมเพชรจากดอยแก่นเดียว ดอยโตน ฟังกั๋นอยู่ก็แฮ ป้อหลวงสิงห์คำ พรหมปันเขานี่ ดอยหล่อ โอ้ ลำดับลำดาก็มีหลายเน่อ ป้อหลวงอานันต์ตาหล่อเขา ป้อหลวงสุขเขาตาหล่อเขานี่นะ โอ้ วันนี้จะได้ไปปะกั๋นเน่อ ป้อหลวงอานันต์เน่อ ตี้ตาหล่อไปสืบชะต๋าวัดก้าจะหื้อเน่อ สืบชะต๋านะ วันนี้ได้เป๋นตั๋วแทนหลวงป้อ เพราะว่าหลวงป้อนี่จะได้ต้อนฮับตังเจ้าหน้าตี้ทหาร สำนักงานพัฒนาภาค 3 ผอ.เขากับตึงทหารเขา เปิ้นจะมาเวนเตนเนี่ย ตุ๊ลุงก็เป๋นอันลูกน้องเปิ้นเนาะ เปิ้นจิเขาไหนก็จ๋ำเป๋นต้องไปอะ ครับผม ครับผม เป๋นลูกเดียว แล้วก็เปิ้นอย่างอี้นี่ เฮาก็เกรงใจ๋เหมือนกั๋นนะ เปิ้นเจาะจงตั๋วเก๊านี่ แล้วก็ตั๋วเก๊าบ่ไป แล้วเฮามาแตนเนี่ย กิ๋นมันนั้น เปิ้นบ่ติ๋มใจ๋ก็ยังไง แต่เอาละเนาะ ศรัทธาญาติโยม ลำดับลำดากั๋นไป วันนี้นะ ปี้น้องตางเมืองฝางก็ดีฟังกั๋นไป ก็มีสถานีวิทยุ ขอบคุณตางต้านพระอาจ๋ารย์วิสุวัฒน์ วรกิจโจนะ โอ้ เปิ้นก็มีความเปียรพยายามเนาะ สถานีเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหินเนาะ วัดฝายหินก็ตั้งอยู่ตำบลสุเตป อำเภอเมือง จังหวัดเจียงใหม่ ต้านพระอาจ๋ารย์เปิ้นก็ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย วันนี้บ่ได้ฟังเพลง เป๋นหยัง ผู้ก็ฟังดีๆ เนาะ นะ เปิดมาตั้งเมื่อตี 1 อะ มันบ่เด้งเอ้ยดอก อาจ๋ารย์พระครูเปิ้นว่านะ แต่ก็ได้ยินแล้ว ได้ฟังแล้วเนาะ ได้ฟังเสียงก็ดีละนะ โอ้ คนเฒ่าโทรเข้ามา ลดละเยิ่มเปิดเพลงนะเดี๋ยวตุ๊ ก็บ่เป๋นหยังอะเนาะ วันนี้มันแต๊นได้ฟัง ก็ผู้ก็ฟังแถม อ้าว วิทยุคณะสงฆ์อำเภอฝาง โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงป้อพระครูสุจิตตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝางเนาะ FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ ณ ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา ตุ๊ปี้เจริญ โชติธัมโม จากวัดสันโค้ง อำเภอแม่อาย ลิงก์สัญญาณรีโมทเข้าไปแล้วเนาะ ขอบคุณตุ๊ปี้เลินเนาะ 89.50 บ้านทุ่งเรดิโอเนาะ ของป้อดม พุทธวงศ์ โตย แดนดินถิ่นล้านนานะ ตั้งอยู่บ้านน้ำบ่อ โฮงโง่น้ำบ่อหลวง อำเภอสันป่าตอง คุณวิสุวัฒน์ คุณอัน รุจิสมบัติ เงาคำ 106.25 มนต์เสียงธรรมจากแม่แจ่ม โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อเจ้าคณะอำเภอแม่แจ่มเนาะ ขอบคุณต้านปลัดอุทัย ตึงสองอุทัย อุทัยน้อย อุทัยใหญ่ เปิ้นก็ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย วิทยุคลื่น 101.75 เมกะเฮิรตซ์ น่านฟ้าเรดิโอ โดยปี้อ้ายใต้โฮเฮาเนาะ คุณลุงนิรันดร์ ปันดอนตอง ลิงก์สัญญาณประมาณ 3 โมงปลายเนี่ย แก่ๆ เนี่ยนะ อันนี้ได้ฟังกั๋นละ 91.50 เมกะเฮิรตซ์ วิทยุชุมชนคนนา คนเมืองน่านน่ะเนาะ คนนาน้อยนะ วิทยุชุมชนคนนาน้อย 91.50 เมกะเฮิรตซ์เนาะ โดยเมตตาบารมีธรรมอาจารย์ต้านพระครูสุจินต์ นนทธรรม ด็อกเตอร์ วัดหนองป่าข่า ลิงก์สัญญาณไป 90.75 เมกะเฮิรตซ์ วิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด ครอบคลุมไปตางอำเภอดอยเต่าเนาะ ขอบคุณเจ้าหน้าที่โตย 98.75 เมกะเฮิรตซ์ คลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง โดยพระครูวาปีวรมานิตนะ แล้วก็ต้านอาจารย์ชวลิต ชัยวังโสนะ เป๋นพระเจ้าหน้าตี้ ลิงก์สัญญาณไป อ้าว ขอบคุณเนาะ ตี้เปิ้นฟังต๋ามระบบต่างๆ ตวย ฟังกั๋นไป ศรัทธาญาติโยมตังหลายเนาะ อ้าว เมื่อว่ามาปะกั๋นแล้ว ศรัทธาญาติโยม วันนี้เป๋นวันเดือน 6 เป็ง มีดังต่อไปนี้เนาะ นี่ อันนี้ขอบคุณพระครูเฮาเนาะ อาจารย์ชัย ทองขัน เป๋นอาจารย์ครูเก่าของตุ๊ลุงแถมต้านนึ่งนะ มีอันใดเปิ้นก็เอาของดีป่อนเข้าโฮงงานน่ะ นิทานพ่องก้า หยังก้านี่ นี่เปิ้นบอกว่าเดือน 6 เป็งนี่มันเป๋นวันสำคัญนะ ศรัทธาญาติโยม เปิ้นเป๋นเข้าฮ่ำกำคือเหมือนกั๋นน่ะนะ วันศุกร์ตี้ 26 กุมภา เดือน 6 เป็งเหนอ หาผักขี้เหล็กกิ๋น เ ปิ้นยาดีนักแล นี่ ศรัทธา ผักขี้เหล็กเนี่ยมันอยู่ปายไม้มันขมนะ เฮาเอามากับน้ำพริกอ่องก็ลำ น้ำพริกเขือส้มเนี่ย เหมาะหมดโธ่ เมื่อก่อนนี่ปี้ต๋าอี่แม่นี่ ถ้าว่ามันจะตุ้มผักขี้เหล็กนะ หันมันปาดเอาอันเนี่ย เก๊ากาบก๋วยนี่นะ เอามาใส่ ถ้าแต่ขจัดความขมของยา กาบก๋วยนี่นะ กาบก๋วยนี่ฮะ ก๋วยโยกเขานี่นะ เอามาใส่แล้วตุ้มตวยกั๋น เปิ้นก็บอกว่า คนโบราณได้ว่าบอกไว้ เดือนหกปิ้งได้ หื้อกิ๋นยอดเขียว นี่ หื้อกิ๋นยอดเขียว ใบขี้เหล็กยอดยาป่องเปียว มีแค่เดือนเดียว ปิ้นยาเลิศต้น เนี่ย ปิ้นยาเลิศนะ ศรัทธา ปิ้นยาสมุนไพรเน่อ ต๋ามต๋ำนานโบราณสืบส่วน เดือนหกปิ้งบนทั่วทิศ หมู่เตวดาประชุมเมียงมิตร มิงมิตร เบ่งฤทธิ์แก่นกล้าในแดน นี่ เตวบุตรเตวดาเปิ้นเบ่งฤทธิ์กั๋นโด หมอยาใค่ฮู้ตื่นเต้นเหลือแสน เลยเอาหมู่ยาซ่อนไว้ใต้ต้น นี่ เอายาซ่อนไว้ใต้ต้น ขี้เหล็กต้นใดยาไหลสืบส้น ยาไหลซึมส้น วิเศษอยู่บนยอดไม้ หากใผได้กิ๋นขี้เหล็กยอดไส้ ย่อมได้ยอดต้นก๋ำลัง นี่ ย่อมได้ยอดต้นก๋ำลังเน่อ เป๋นยาดีแต๊คนเฒ่ารุ่นหนหลัง เอิ้นบอกเสียงดังว่ากิ๋นเน่อเจ้า กิ๋นเน่อ วันนี้กิ๋นเน่อ กิ๋นผักขี้เหล็กนะ ประโยชน์มีหลาย ลวกกิ๋นกับข้าวน้ำพริกอ่องลำบ่น้อย น้ำพริกอ่อง น้ำพริกเน่อ เขือส้มเนี่ยก่ะ ปิ้นยาระบายเลิศ ลุ่มเคลื่อนคล้อย กิ๋นนักกิ๋นหน่อย ปิ้นยา กิ๋นปิ้นยาเน่อ มันขมแต่เก๊า มันขมแต่เก๊า บ่มีปัญหา อดกิ๋นเตื้อนา มันดีเติมทน มันดีเติมทน กิ๋นยอดบางใบ บ่ได้โรคโอน มันจะกิ๋นแล้วมันจะโอนนะ จึงขอเจิญจวนกิ๋นเต๊อะนะ เฮ้อ ก็ใผโทรมาเหรอ ผ่อในไลน์ ฮัลโหล ฮัลโหล มีหยังครับ ออกรายก๋านอยู่เน่อ วันนี้ฟังละเน่อครับผม เปื้อนน้องเบลครับผม โอ้ กำเดียวกั๋นก็โทรมาเนาะ ตุ๊ลุงออกรายก๋าน อ่ะ น้องกบเนาะ ครับผม โอ้ ขอบคุณเน่อ ขอบคุณ ขอบคุณ เดี๋ยวตุ๊ลุงวายก่อนเนาะ นั่นแหละ ครับผม ครับ เจริญปอน น้องกบ น้องกบ น้องกบเปิ้นน้องเบลเนาะ เปิ้นโทรมา ก็เป๋นสังอะเนาะ โอ้ มึนๆ ในเปิ้นโทรมาเตื้อนึ่ง น้องกบนี่ก็เปิ้นก็เป๋นเปิ้นน้องเบล เออ อู้เถิงไหนแล้ว แหม มันสะดุดนะ กะเดียว กะเดียว ก็ก้อยฟังไปเต๊อะเนาะ ศรัทธาญาติโยมตังหลาย สุสูสัง ละปะเต ปัญญัง แต่ว่าตุ๊ลุงเตสน์น้ำเตสน์ธรรมเรื่องตุงสามหางนี่ เป๋นตุงต๋ำนานเน่อ ตุงสามหาง ตุงมีหลายตุงนะศรัทธา ตุงแดงกา ตุงแดงนี่อันตรายเนาะ ตุงใส่หมู นี่ ตุงปอยหลง ตุงแส่น ตุงยาว นี่ ตุงหลายอย่าง ตุงจอน้อย ตุงใจ๋ เปิ้นมีตุงเป๋นอย่างเป๋นอย่างลูกเนาะ แต่ตุงสามหางนี่สัญลักษณ์แห่งความอันตราย อนิจจัง ทุกขัง อนัตตา นี่เปิ้นจะว่าอั้นเนาะ แล้วก็ฟัง โอ้ ว่าเปิ้นฟัง โอ้ บ่ได้ยินสักเตื้อในธรรมผูกเนี่ยนะ เนี่ย เปิ้นตึงว่าอานิสงส์ก๋านฟังมันจะมีอยู่ห้าประก๋านตวยกั๋นน่ะ ก็ได้แก่ นึ่ง ย่อมได้ฟังธรรมตี้บ่เกยได้ฟัง เนาะ พ่องก็ฟังปอก๋ายอะ ไอ้น่ะ ตุ๊ลุงมาเตสน์ว่า โห เป๋นว่าเปิ้นฟังกั๋นว่าเนี่ย ว่าหลวงพ่อมานี่ก็เตสน์จบเน่อ ธรรมอันนี้นะ ตุงสามหางเนี่ย เปิ้นมาเยี่ยมเยือนลอ แล้วก็สอง สิ่งตี้ได้ฟังแล้วยังเข้าใจ๋แจ่มชัดก็ยิ่งแจ้งชัดขึ้น นี่ สาม บรรเทาความสงสัยเสียได้ สี่ ทำความเห็นหื้อตรง ห้า จิตใจ๋ของผู้ฟังย่อมผ่องใส นี่ ศรัทธาญาติโยมเนาะ สุสูสัง ละปะเต ปัญญัง เนี่ยนะ ฟังไปเต๊อะเนาะ ก๋านฟังนี่ดีนักแล มันเป๋นก๋านลงทุนหน่อย อย่างตุ๊ลุงเขาเนี่ย ปวดหัวคุ้นคว้านี่ ฟังไปคุ้นคว้าไปเอ๊ะกะเนาะ เพราะฉะนั้นก็ตั้งอกตั้งใจ๋แต๊ๆ โดยเฉพาะรายก๋านตุ๊ลุงนี่ แต่มันวิดมันขาดนะ คะแนนอินเทอร์เน็ตดีเต๊อะ ไปตี้ไหนเมื่อคืนยังปิ๊กมาอยู่แหละนะ เพราะว่าเฮาจะต้องฮับผิดชอบงานของเฮา บ่ฮ้ายบ่ดีกั๋น อินเทอร์เน็ตดีกั๋น หยังกั๋นเนี่ย มันจะบ่เอาเทปใส่ไว้แล้ว เป๋นหยังเนาะ มาช้าดีกว่าไม่มานะ ขอบคุณตางท่านพระมหาเถรานุเถระ เปิ้นก็ฟังกั๋นอยู่นะ ฟังกั๋นไป แก้ง่อมแก้เหงากั๋นไป มันตื่นเจ๊าลุกเจ๊า แต่บ่าเยียะก๋านหยังก็ตึงบ่ได้ ต๋อนนี้มันมืดอยู่ จะไปฟังออกคุ้มออกวัดไปไหนเตอ มันเจ๊าอยู่ เอาอันนี้มาไหว้เกินเน่อ ศรัทธาญาติโยมตังหลาย เอากำของแม่แดงรัตนา มาอู้มาจ๋าก่อน เป๋นกำบ่าเก่าโบราณว่าไว้ ตึงว่าแต๊นะเนาะ กำบ่าเก่าโบราณนี่นะ เปิ้นว่า ถึงจะเป๋นเจ้าจ๊างมหาเศรษฐี จื้อเสียงบ่ดีใผบ่อวดอ้าง นี่ จื้อเสียงเฮาดี ถึงแม้นต๋ายกระด้าง ก็ยังมีคนอวดละไว้ นี่หมายความว่าจาใด เปิ้นว่าถึงแม้จะเป๋นคนมั่งมีสีสุข เป๋นเศรษฐีมหาเศรษฐี มีเงินเป๋นเงิน เป๋นล้าน เป๋นล้นฟ้านี่นะ หากว่าจื้อเสียงเนี่ยบ่ดีนี่ก็ยังบ่มีใผยกย่องสรรเสริญเน่อ นะ มีใผยกย่องสรรเสริญ ได้เงินคำมาก็หาตางมาตางตี้ผิดตี้บ่ชอบธรรมนี่นะ ไปขอ ไปซอ ไปโกงเปิ้นมาก้านะ มีน้ำจิตน้ำใจ๋แบ่งกิ๋นแบ่งตาน เปิ้นก็บ่สรรเสริญเยินยอ นี่ ถึงแม้นเป๋นเศรษฐี มีเงินล้นฟ้า ถ้าจื้อเสียงบ่ดีก็ใผบ่ยกย่อง แต่ถ้าหากว่าคนตี้มีศีลมีธรรม คนดีมีคุณธรรม ประกอบกับคุณงามความดี แม้นว่าสิ้นจีวิตไปแล้ว คนก็ยัง คนทั่วไปก็ยังระลึกนึกถึงยกย่องสรรเสริญตลอดไป นี่ เป๋นอย่างอั้นนะ ศรัทธาญาติโยมเนาะ อย่างตุ๊ลุงตึงเจิญแน่เหลือเกินว่าคนตี้เปิ้นฟังนี่นะ คนดีหมดอะ ศรัทธาญาติโยมตังหลาย คนดีหมดอะ หุมกิ๋นหุมตาน แล้วก็คนตี้สร้างคุณงามความดี ฟังน้ำฟังธรรม ฟังโดยว่าลดทิฐิละมานะ แปลว่าละมา ละ ลดทิฐิละมานะนี่นะ โอ้ ส่ำเติมมีแป๊วป้อครูแม่ครูเขาหนูเปิ้นฟังอะ เปิ้นจบปริญญามาแล้วเนี่ย โอ้ ก็ตุ๊นั้นมันจบหยังมันน่ะ จบ ป.4 ไม่มีเส้นน่ะ แต่เปิ้นลดทิฐิละทิฐิ มาลดมานะ มาละทิฐิ ก็ฟังไป สิ่งตี้เฮาบ่เกยฟังก็ได้ฟังไป ศรัทธาญาติโยมตังหลายเนาะ โดยประสบการณ์นะ แหมกำนึ่งญาติโยม ถางเผ่วป่า ถางเผ่วป่าหื้อปิ๊นป่า หื้อปิ๊นป่าหญ้า ป่ามันรก ป่าคือว่าป่ามีป่าไม้เบญจพรรณ ป่าหยังต่างๆ อะเนาะ เก๊าไม้ใหญ่ไม้หลวง อยู่ต๋ามห้วยต๋ามดอย หื้อปิ๊นป่าหญ้า เฮาบ่เต๊ดมันบ่น่ะ ต้น เต้ากับสร้างป่าจ๊าหื้อลูกหลานว่ะ ดู เออ จะได้นี่ ถางเผ่วป่าไม้ หื้อปิ๊นป่าหญ้า เต้ากับสร้างป่าจ๊าไว้หื้อกับลูกหลาน หมายความว่าอย่างใดนี่ เออ เปิ้นว่าเฮาเผ่วถางป่า ทำลายป่าไม้ ต้นน้ำลำธารหื้อโล่งเตนนะ แต่กะเฮาไปตางใดก็ต๋ามนะ ดอยนี่โหล้าน อ่านโหมดหมดอะได้ ดอยนะ เฮาผ่อนะ ถ้าเปิ้นปลูกข้าว ปลูกข้าวโพดกั๋นก้านะ ปลูกข้าวโพดก็งามเลยเนาะ ศรัทธา เฮาไปต๋อนตี้ป่าไม้เขียวนะ ข้าวโพดเปิ้นงาม แต่ปอเลาะข้างตางเปิ้นปลูกหมดอะ ข้าวโพด ข้าวสาลีนี่นะ อันนี้ก็หมายความว่าเผ่วป่า เผ่วถางป่าไม้ ทำลายต้นไม้จ๋นโล่งเตน เต้ากับสร้างป่าจ๊าไว้หื้อลูกหลาน เพราะป่าไม้นั้นถูกทำลาย ต้นน้ำลำธารถูกทำลายลงไป แหมหน่อยก็จะมีผลกระทบธรรมชาตินะ จะเป๋นภัยธรรมชาติ บ้านแห้งเมืองแล้งเอ้ยเนาะ เออ หันเน่อศรัทธา เวลาฝนตกหนักเอ้ยนะ มันตกสีๆ นะ มันตกสัก 3 วันนะ ระวังเน่อ ดอยหินผานี่มันจะหยวาดมานะ เปิ้นว่าดินสไลด์ เฮาไปผ่อตี้คลิปอะลุงเนาะ ก็มันกอยหยดมาตั๋วน้อย ตั๋วน้อย เก๊าไม้นี่ลากไปเถิด เถิดอั้นน่ะวะ ผ่อในคลิปนะ มันนี่เป๋นภัยธรรมชาตินะ นานับประก๋านเน่อ อันนี้ก็คือว่า อันเป๋นภัยธรรมชาติ ฉะนั้นก็ระมัดระวังไว้เน่อ ศรัทธาญาติโยมตังหลาย เกี่ยวกับอันหยังต่างๆ แต่ว่าก็ ปม. เลินตอกสิ้นป่าเบาะ เปิ้นก็มาตอกสิ้นถวาย หลับไปว่อยๆ ปิ่นกำ ตุ๊ปิ่นกำก็บ่ได้ยินว่า เปิ้นเขย่าแข้งแต่สะดุ้งยุกอะ ปม. เลินนี่เปิ้นตอกสิ้น โอ้ มันใจ๋ดี ใค่เปิ้นตอกวันค่ำอะ แล้วเปิ้นก็เอาของดีมาหื้อนะ หยังของดีอะตุ๊ลุง กำอู้กำจ๋า เป๋นกำก่อนไปเฮ้ย มันเป๋นกำก่อนไปก็ก้อยเลิกเฟ้นเอานะ ก็เดี๋ยวก็เลิกเฟ้น เอามาเขียนมาว่า เอาต่อไปเอานี่หื้อก่อนนะ ก๋านรอคอยเป๋นสิ่งตี้ทรมาน ก๋านทรมานคือก๋านรอคอยนะ เพลงสายัณห์เปิ้นฮ้อง ก๋านรอคอยเป๋นสิ่งตี้ทรมาน แต่ก๋านรอคอยสิ่งตี้ดีมีคุณค่า ก็สมควรตี้จะรอคอย เพราะถ้าเฮารีบร้อนนี่นะ อาจจะพลาดโอกาสเน่อ นะ แล้วก็จะมาเสียดายบ่นเสียใจ๋อยู่ภายหลังนะ หน้าตี้เฮาไปใจ๋ฮ้อนนี่ อดแถมหน่อยนะ เฮาได้แตนแล้วกะไอ้นะ ขอหื้อต้านตังหลายจุ่งอดทนรอคอย ถึงแม้นจะทรมานจิตใจ๋ หรือว่ายาวนานก็ต๋ามเต๊อะเนาะ แต่ปอเถิงวันนั้นนะ ปอเถิงวันนั้นมาเถิง ความสุขความสมหวังก็จะต๋ามมาเน่อ อดทน อดทน แล้วก็อดทนไป หลายๆ ครั้ง แม้นว่าเฮาจะต้องร้องไห้ก็ต๋าม หลายครั้ง จะต้องเสียใจ๋ จะต้องเสียใจ๋หลายครั้ง ต้องผิดหวังหลายครั้ง และก็อีกหลายๆ ครั้ง ครั้งตี้ฮู้สึกบ่ได้ก็ดี แต่ว่า แต่ก็บ่น่าเจื้อ เพราะหลายๆ ครั้งเหล่านั้นนะ ทำหื้อเฮาเข้มแข็งว่ะ เข้มแข็ง เหมือนกับอาจ๋ารย์พระครูเปิ้นเล่าน่ะนะ เปิ้นมาโบสถ์ ตุ๊เจ้ามาโบสถ์ แล้วก็เปิ้นก็เดินจงกรม แล้วผมมาโบสถ์นะ ผมจะมาเดินจงกรมนะ เดินจงกรมเข้า จงกรมเข้า เปิ้นว่ากั๋น มาขอสิกติ๊กๆ อะ กั๋นมาสิกในต๋อนนั้นนี่ มันก็จะไปทำลายคู่อริมันน่ะ ไปฆ่าเปิ้นจ๊าอย่างใดจ๊าเนี่ย เดินจงกรมเข้า ภาวนาเข้านี่มันลดละเลิกดู ความแค้นในใจ๋ก็ลืมมันไปอะ มาสำนึกได้ว่า โอ้ กั๋นนี้บ่สิกแล้วนี่นะ กั๋นสิกไปต๋อนนั้นก็เฮาได้ติดคอก่อน อ้าว หลายๆ ครั้งเหล่านั้นนะ ศรัทธา ทำหื้อเฮามีความเข้มแข็งเน่อ มีความเข้มแข็ง เพราะหลายๆ ครั้งนั้น ตี้อาจจะผิดพลาดนะ ทำหื้อเฮาเนี่ยพัฒนาขึ้นมา พัฒนาจิตใจ๋ขึ้นมา เพราะหลายๆ ครั้งตี้มันบ่ดี ทำหื้อเฮาฮู้คุณค่าของความดี และก็ทำความดีต่อๆ กั๋นไปขึ้นมานักแถม เอี้ย เอาความท้อแท้ไว้เบื้องหลัง ก้าวเดินไปข้างหน้าอย่างตั้งใจ๋ และก็ความหวัง มีความหวัง มีความตั้งใจ๋ จะเป๋นเครื่องนำปาหื้อเกิดความสำเร็จ ความสมหวังนะ ความหวังตี้จะมี จะเป๋นก๋ำลังใจ๋ หื้อเฮาอดทนต่อไป ศรัทธาญาติโยมตังหลาย ชีวิตไม่สิ้นเนี่ยก็ดิ้นกั๋นไป ถึงแม้จะท้อแท้ แต่เฮาจะไปท้อถอย นี่ เป๋นกำอู้ธรรมดาแต่ไม่ธรรมดาจริงๆ สำหรับนักต่อสู้นะ ผู้ที่ไม่ยอมแพ้ ขอจงอดทน มีความสำเร็จนะ รอความสำเร็จความสมหวังตี้เฮารอคอย ก็จะมาสู่เฮา มันบ่หนีหายไปไหน สู้ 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 นั่นแหละ แล้วก็ยังมีกำกลอนแถมบทนึ่งเนาะ กำกลอนนี่ เปิ้นก็เขียนมาอย่างอี้เด้อ มันจั่งเป๋นกำกลอนของอันยายพรนี่กั๋นเนี่ย ยายพรฟังเหรอ กำกลอนยายพรนี่กั๋นเนี่ย เขียนมาเนี่ย คุณค่าความอดทนนี่เนาะ ความอดทนสร้างคนให้เข้มแข็ง ถึงหมดแรงแต่จิตใจไม่ท้อถอย ล้มแล้วลุกเดินต่อไปไม่รอคอย ทนบ่อยๆ ไม่ต้องทน ท คนทนนาน ล้มแล้วลุก ลุกแล้วเดินไปข้างหน้า สร้างปัญญาต้องอดทน คนไม่ถอย ความสำเร็จอยู่ข้างหน้ายังรอคอย ก้าวบ่อยๆ ก็ต้องถึงซึ่งเส้นชัย ถึงท้อแท้แต่เราไม่ท้อถอย จะค่อยๆ เดินไปไม่กลับหลัง ถึงทุกข์ยากมีความดีเป็นพลัง ด้วยใจหวังสำเร็จผล พ้นทุกข์เอย นี่ เอา ขอบคุณเน้อ อันนี้ก็จบไป ศรัทธาญาติโยมตังหลาย เอาของป้อหนานคำ ไฟแดงป่าไม้แดงมาว่าหื้อเกิน ป้อหนานคำ ป้อหนานคำ ป่าไม้แดงดอยสะเก็ดเน้อ เปิ้นเขียนมา โอ้ เป๋นกำดี เป๋นกำบ่าเก่า ภาษิตล้านนาเน้อ นี่นะ ภาษิตล้านนานี่มันก็อธิบายตวยก็ได้ ตี้บ่อธิบายก็ได้ นี่ มันเป๋นกำบ่าเก่านะ อย่างเอี้ยก่ะ อย่างตังปี้น้อง ตังเสาหิน เสาหินอันปุณณศรีบัวบานนะ ลองอธิบายบ่ลอตุ๊ อธิบายมันหยัง ก็เรียกว่าฟ้าฮ้องก่อนฝนเนี่ย คนขี้อู้มีเงิน ปี้จะหื้อนะ เอ มันก็อย่างตุ๊ลุงเนี่ยก็แฮเนาะ อู้ดีปิ้นถานะ กระเป๋าแต๊บ เปิ้นว่าแมวขึ้นโคนบ่ม่วนใจ๋หนูอะ หนูนี่นะ ศรัทธาญาติโยมตังหลาย มันต้องหยังหนักอะ เพราะก็มันมาโกนของมันแป้ ของมันแป้กั๋นนะ แมวมันต้องไปลาอย่างเงี้ย ถ้ามันอยู่เฮือนนั่นน่ะ มันสาบกิ๋นแมวดอก หนูมันถึงลาน่ะ เนี่ยเปิ้นถึงว่า ถ้าแมวมันอยู่ก็หนูลาน่ะ ก็ว่าตุ๊โหลมันอยู่ก็พระน้อยหลิ้นก็อันนี้ดินต่อ มันจะมีนะเนาะ ก่อนนี่มันลำเลาะลำลอ มันมียามมันดอก ก่อนนะ ผ่อลายก่อน เณรหลายนี่ เณรตั๋วตี้มันซื่อบื้อหน่อยเนาะ ตี้ว่ามันนั่นตั๋วน้อยก็นะ ปู๊น เณร คิงไปอยู่ตุ๊วัดปู๊นน่ะ กั๋นตุ๊ปี๋มานี่ มาบอกเลยอะ หมู่นั้นก็ตั๋วดินต่อดีๆ นี่ เพราะว่าแมวไม่อยู่ก็หนูก็ออกล่านะ มันเป๋นธรรมดาดอก อย่างหลวงพ่อตุ๊ลุงทองว่านั่นก็ ตุ๊เจ้านั้นมันหนุ่มน้อยเนาะ มันขี้หลิ้นพระน้อย มันขี้หลิ้นพระน้อย เดี๋ยวก็ลังหลับอยู่เนี่ย พระน้อยก็เดินกั๋นนะ มันจะหื้อนั่นแหละ พระน้อยหมดเนี่ย ไล่ติดอะ ไล่ติดพระน้อยแวดวิหาร แต่เคิดแต่เคิดแล้ว พระน้อยขึ้นมันจางหลิ้นนะแด้ ตุ๊เจ้ามันก็หลิ้นนะ จักปืนแต่งกับ ตุ๊เจ้ามันจะ โอ้ ตุ๊ลุงทองว่าปี๋นี้ใค่โหดอะ ตุ๊เจ้ามันก็ขี้หลิ้นนะนี่ ตุ๊เปีย ไล่ติดพระน้อยก่ะ จะโจนตั๋วจะเถิงได้เนาะ พระน้อยมันจะแต่งจกปืนเอามือน่ะ หวายมา ปิ้นปืนเนาะ ตุ๊โหลมันจะ โอ้ ปิ้นหลิ้นไป ปิ้นหลิ้นไปวะเนี่ย มานี่ดู แมวขึ้นโคนบ่ม่วนใจ๋หนูน่ะ ศรัทธา มันตั๋วแป้มันมี ก็อย่างเฮาอะนะ กิ๋นเล่นกั๋นบืดๆ เนี่ยเนาะ ตบแข้งตบขา ก็เดี๋ยวเจ้าหนี้มา หันหน้าเจ้าหนี้ ปุ๊ด มัน ปุ๊ด ตี๋นผายมือผายมัน อันปะเจ้าหนี้มาดึงโมนอันนี้เนาะ อ้าว ไม้ต่างป้องปี้น้องต่างใจ๋ นี่ โอ้ กำของป้อหนานคำนี่มันจะธรรมดาเนี่ย ป้อหนานคำไฟแดงนี่นะ แต่กับศรัทธาญาติโยมปี้น้องตังสี่ตังห้า ตังเจ็ดตังแปด มันตึงบ่เหมือนกั๋นเนาะ หน้าต๋าอาจจะเหมือนกั๋น แต่ว่าจิตใจ๋ต่างกั๋นก็มีนะ พ่องก็ใจ๋ดี พ่องก็ใจ๋เป๋นกุศล พ่องก็ผ่อก้อยดูแลป้อแม่ เนี่ย พ่องก็บ่เอาไหนเลยอะ นี่ มันตึงสี่ตึงห้านี่ มันตึงแผกเหล่าแผกกอคนนึ่งนะ แต่ปี้น้องยังต่างใจ๋นะ ศรัทธาญาติโยมตังหลาย เฮาปี้น้องกั๋นนั้นฮักกั๋นเอาไว้ อย่าได้ตัดก้อมสิ้นเปียง เปิ้นว่าเนาะ กันปี้ว่าแล้วน้องจักไปเถียง ตัดก้อมสิ้นเปียงได้หยังพ่องเจ้า เจ้าตั๋วใหญ่สายสวาท อย่าเกี่ยวกาดน้องๆ เนี่ย ไม้อ่อนบ่หอนหัก คนฮักมักอ่อนน้อม นี่ ศรัทธาญาติโยมตังใดไปตี้ไหนก็ต๋ามเนาะ เฮาจะเฮนฮู้สูงเป้งฟ้าก็ต๋ามเต๊อะเนาะ คนฮักเปิ้นเอาไว้ มีดคมเปิ้นเอาไว้ในฝัก คนฮักเปิ้นเอาไว้ในใจ๋ คนเฮานี่กั๋นไปไหนนี่ มันโอดฮู้ปิ้นปีกปิ้นหางเนี่ยนะ คนตึงหลวงตึงหลายเนี่ย ก็กั๋นถ้าว่ามีบารมีฮู้แต๊ก็บ่เป๋นหยังอะ อันนี้ซ้ำเตอก็ไป เปิ้นมีวัฒนธรรมของเปิ้นน่ะเนาะ ประเพณีของเปิ้นอย่างนั้นน่ะ ไปลุหังเปิ้นเหียน่ะ โอ้ อันนี้ก็บ่ใค่เน็ดน่ะเนาะ อันเนี้ยเปิ้นว่า โง่ไม่เป็น เป็นใหญ่ไม่ได้ เอาเงาไปก่อนเนาะ เปิ้นว่าฮักเมียเปื้อลูก ฮักหูกเปื้อผ้า อันนี้อธิบายเนาะ ฮักเมียไว้ในดูก ฮักลูกไว้ในใจ๋ ไว้หั้นก่อนบ่หอนได้กิ๋น เอาไว้หั้นก่อน เนี่ย บ่กิ๋นเต๊อะ เอาไว้หั้นก่อน แมวมากิ๋นเอง เลยบ่ได้กิ๋นสักกำเนี่ย สอนลูกหื้อปอโต สอนผัวหื้อปอใจ๋ สูมานี่ ข้าจะสอน จะสั่งสอนสู นะ กั๋นโตปอใจ๋ ถ้ามันกู๋ไปหน่อยก็ดีกั๋นเนาะ ซ้ำพองหมานี่บ่โดนดี ดีต๋าป๋ามนี่ สอนลูกปอโต สอนผัวปอใจ๋อะ สูไปแล้ว คำพองมันโตแป้มันมีนะ โตแม่ญิงแป้ก็มีนะ หื้อเอาอย่างอี้เน่อ นะ กรรมการคนนึ่งเปิ้นเป๋นกรรมการวัด มีเปิ้นสั่งมาแล้วเน่อ มาประชุมก็ เอาอย่างอี้ ผิดแผกแตกต่างมาบ่ได้ แม่ญิง นี่เปิ้นว่าในแหมกำเนาะ แม่ญิงเลี้ยงป้อเลี้ยงแม่ เฒ่าแก่อายุยืนเนี่ย ศรัทธาญาติโยมตังหลายเอ๋ย กตัญญูกตเวทิตาคุณ ใผเลี้ยงป้อเลี้ยงแม่นะ ป้อแม่เปิ้นเจ็บป่วยเมยไข้ก็ดี อุ้มลุกปลุกนอน ซักผ้ายีสีผ้าเยียว ตั๋วเด็มเด็ดจ้ำหยังสักอย่างนี่นะ เจ็ดเนื้อเจ็ดโต๋ ป้อนข้าวป้อนน้ำ เยียะก๋านมาก็เฝ้ามาผ่อป้อผ่อแม่ อุ้มลุกปลุกนอน เปิ้นว่าลูกคนนั้นนี่ ปุโต จะก้าวหน้า เจริญก้าวหน้าเน่อ นะ ปารมีธรรมตั๋วนั้นน่ะ มันจะมาคุ้มครองเฮา ตกน้ำบ่ไหล ตกไฟบ่ไหม้ พระเจ้าคินเฮาโด ตุ๊ลุงตึงย้ำแต๊ๆ นะ พระเจ้าคินเฮาโด ปอยอะ ไหนก็ปอ ไหนก็แม่เนาะ กั๋นมีเฮาเปิ้นไปได้เกิด เฮากำได้เกิดอะ เนี่ย นะ ศรัทธาอย่างตุ๊ลุงไปจ้วยงานตี้วัดแพโป่ง หันแม่หลวงกี่ แม่ขี้ แม่หลวงกี่นี่เปิ้นเป๋นโยมแม่ของพระครูวิบูลย์เจติยาธรโด เปิ้นก็ซากไม้เต้ามาวัดตึงว่านะ อันนี้เป๋นแม่เฮาตึงเมืองเน่อ ตึงอำเภอเน่อเนาะ กั๋นตี้มีแม่ขี้ แม่ที แม่ที มันสุมา แม่ที กั๋นมีแม่ทีนี่ก็มีต้านพระครูอะเน่อเนาะ เปิ้นเป๋นแม่ตึงอำเภอ เปิ้นเป๋นเจ้าคณะอำเภอลอ เนี่ย เอี้ย พระคุณของป้อของแม่นี่มีนักมีหลายนะ ศรัทธาญาติโยม ลูกเต้าตังหลาย หื้อได้ฟังไว้ อาตมาม่อนไทยจักเล่าไขจา พระคุณมารดาแม่มาเล่าอู้ นี่มันว่าโมนนะ ลูกเกิดออกมา อี่แม่มีใจ๋จื้นสู้ เป๋นดีอินดูเจ้นลำ อดกลั้นอาหารคาวหวานหลายครั้ง กิ๋นแต่ปี่ต้มพริกดำกำปิ และหาก็บ่ได้กิ๋นอย่าง กั๋วสาบเติงดังผิดเดือนเป๋นบ้า กั๋วบ่มีใผเลี้ยงดูลูกข้า ปุตตาธิดาลูกน้อย คนอื่นหมื่นแสนหลายปันหลายร้อย บ่เต้าแม่เจ้าสักคน ลูกเหยลองกึ๊ดนึกดูเหตุผล ได้เกิดเป๋นคนย้อนแม่ของเจ้า เนี่ย ลูกเกิดออกมายังบ่ได้กิ๋นข้าว ได้แต่มัวเมาล่ำลอง ลูกเจ็บไหนหา เจ็บขาเจ็บตอง แม่เฝ้าอยู่หั้นเจยจม น้ำอ้อยน้ำมิ้นนมข้นนมผง บ่เต้าน้ำนมมารดาสองเต้า ลูกได้ดูดกิ๋นจ๋นอิ่มต่างข้าว แม่ยอมซบเซาแต่ตัก แม่สู้พ่ายผอมถนอมความฮัก อวบฟักอยู่หั้นจำเจ เลี้ยงดูลูกน้อยบ่ได้หันเห อุ้มจ่อมในเป หลับเต๊อะลูกหล้า ลูกม้อยหลับไป อี่แม่ล่นไปซักผ้า อิดหิวโรยลาฟั่งฟ้าว ฝนตกสุยๆ ผ้าอ้อมหมอกแจ๊ว ดังไฟตากแห้งห่มขวัญ ลูกตื่นแถมแล้ว กั๋วลูกจักกวน อุ้มสีลำดวนอาบน้ำป้อนข้าว ดู เลี้ยงลูกนะ มันแจ่มมาดีนะเนาะ ศรัทธาเนาะ ก่อนนี้เฮาได้นอนหน้าแข้งหมดอะ หน้าแข้งตึกหัวเข่า เปิ้นก็จะเอาข้าวปั้นก้วยหน่วยนี้ เปิ้นเอาบดๆ ด้วยกั๋นน่ะ กิ๋นนี่ บดเอาจ้อนหน่อยนี้ เอา มัม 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 อาม เนี่ยนะ เฮ้ย เฮาหันน้องเฮากิ๋นน่ะ เป๋นดีจ๊ะ มึงก่อนก็อี้อ่ะ อันนี้แม่ว่านะ เดี๋ยวนอนแข้งนอนอู่มานะ เดี๋ยวมันจะมีอู่เนาะ เออ เลี้ยงลูกเลี้ยงเต้าก่อน เกิดมาปุ๊บ เอาใส่ในดุ่งดู ดุ่งฟัดข้าวเนี่ย เอาใส่ในดุ่งดู เออ กั๋นใหญ่มาแถมหน่อยนี่ก็เปิ้นก็ปักไม้ แล้วก็เอาไม้เข้าซุบ แล้วก็เอา มีแก๋นเนี่ย มีกำ มันก็แหวด เตียวแหวด เตะ เตะเนี่ย ตั้งไข่ดู กำไม้เนี่ยก็เตียวแหวดนี่ เขาบอกนะ เออ แล้วก็อู่ก่อนนี่เลี้ยงน้องมันก็โดดลงนะ ก็มันนอนในอู่ แล้วก็เฮาไกวบ่ได้ มันจะหลับนี่ เฮาต้องขยอกอะ หัวขยอกอะ เฮากำเจิกโหบกั๋นนี่ก็ขยอก ขยอก ขยอก ปิ๊ดบ่เจ็บแอวอะ ก็มันหลับตึงได้ยัง กว่ากักไกวก็ตึงโมนน่ะเนี่ย คือต้องหื้อขยอกอยู่เนี่ย แต่ เนี่ย บางพ่องดาปอจะเฒ่า บ่ฮู้บุญคุณอ่อนน้อม ถามเตะถามตี๋เป๋นไม้เป๋นค้อน พ่องยังถามเข็นฆ่าฟันแตง กึ๊ดฮอดแม่ฮักเหมือนแก้วเหมือนแสง มดง่ามมดแดง อี่แม่บ่หื้อได้ใก้ ลูกเจ็ดแปดคน แม่ทนเลี้ยงได้ จ๋นเจริญวัยใหญ่แล้ว ส่งไปศึกษา บ่หื้อกาดแก้ว ลัดไปหลงดื่มเหล้าเมาเบียร์ เฮียนมานักล้ำ เอาขว้างในเหีย มีผัวมีเมียซ้ำบ่มาใก้ เมื่อแม่เจ็บเป๋นหนาวเย็นเมื่อยไข้ เจ้าตึงบ่มาใจ๋แถมซ้ำ ตี้สมบัติหลักฐานไฮ่นาป่าตาง ลูกยังหวังได้คนเดียว น้ำต๋าแม่ตกอกแม่เป๋นเปียว ตี้แม่คนเดียวลูกเลี้ยงบ่ได้ อี่แม่ก็กึ๊ดไปกึ๊ดมา มันเป๋นดีใค่ไห้ มันเป๋นกรรมอันใดเจ้นล้ำ ตี้ลูกตุ๊กข์จ๋นแม่ก็ทนจ้วยกำ แม่มีแต่หื้ออภัย ความฮักอย่างนี้จักไปหาไหน จักมีใผคนใดมาเหมือนแม่เจ้า ลูกหลานฟังเน่อจ๋ำเน่อลูกเต้า แม่ของเฮาก็คือแม่พระ ความกตัญญูขอจะไปละ อันนั้นมันเป๋นร่มแก้วโพธิ์ไทร แม่เจ้าต๋ายไปแล้ว เจ้าจักไปเปิ้งใผ สุดประเทศไทยเปิ้งใผบ่ได้ นี่ ปอต๋ายนี่ยังแขวนนะ ศรัทธา กั๋นแม่ต๋ายนี่ตี๋นแขวนต่อนหล่อน เปิ้นว่านะ เออ เวลาแม่ต๋ายก็ดี ปอต๋าย เฮาห่อข้าวปันร้อยห่อ ปันห่อไปซอผ่อเนาะ มาตึงเหมือนหน้าปอหน้าแม่สักคนน่ะ ศรัทธาญาติโยมเนาะ ปิต๋ามารดาควรสาควรไหว้ นึกกึ๊ดบุญคุณต้านไว้ สมบัติทรัพย์สินเหลือกิ๋นเหลือใจ๊ เป๋นของแม่เจ้าตึงมวล พระคุณแม่นั้นยิ่งใหญ่กำส่วน ลูกเหยบ่ควรลืมคุณแม่เจ้า ลืมคุณแม่เจ้า ดู เอามาผ่อบทนี่นะ จ๋นปิ้นเขาหำไปกำมันก่อนปาไปเน่อ ญิงใดจายใดเล่งปอเล่งแม่ อายุเฒ่ายืน อายุยืนยาวอะ ดู เออ อายุหมั้นยืนยาวเน่อ กั๋นไปปฏิบัติปัดโปกับปอกับแม่ เปิ้นจะปันปอน เออ มึงก็ใจ๋ใส แม่จะดีแต๊อี่หล้าเอ้ย ขอหื้อมึงเจริญไปตังหน้าเน่อ เปิ้นจะปันปอน กำเวลาเปิ้นปันปอน ฮับเอาโวยๆ เน่อ เออ ปอนปอปอนแม่เนี่ย บ่ถูกปอนเจ้าคุณก้า ปอนตี้ไหน สุดประเทศไทยมันเต้าปอนปอปอนแม่นะ เออ หื้อมึงเจริญก๋านกุงรุ่งเรืองไปตังหน้าเน่อ อีเฮ้ย นี่นะเนาะ เออ อันนี้ปอนปอปอนแม่นะ โอ้ กำดีแต๊ๆ ปอนันคำ ไฟแดง เหล็กบ่เหลี่ยมเปิ้นบ่เอาจี่ คนบ่ดีเปิ้นบ่ใจ๊ แน่ดู ก็เหล็กบ่เหลี่ยม เอ้า ไปเอาจี่หยัง มันปุกอะ มันบ่เหลี่ยม มันบ่แซวอะ เปิ้นก็บ่ใจ๊ คนตี้บ่ดีเปิ้นก็บ่ใจ๊ อันนั้นมันเป๋นผีบ้านะ ไปใจ๊มันเอ้ยนะ เขาเตะใจ๊คนถูกหอมก็มีอะเนาะ ศรัทธา เอา คิงไปจะ อัน คิงไปอันปู๋จาตุ๊มาก็แล้วบ่า เนี่ย คิงไปปู๋จาตุ๊มาแล้วนะ ไปเถิงวัดน่ะ มันใจ๋น้อยใจ๋หนาเนี่ย ตุ๊ ตุ๊ ตุ๊เอ้ย ตุ๊ อยู่ไหนหมดอะ หลับก้า ตุ๊ เนี่ย มันฮ้องมอกเสียวมัน ตุ๊ เนี่ย เขาขอตุ๊ไปปู๊นกำว่าเนี่ย เปิ้นก็ว่านิมนต์ไปกำเน่อ เอ้า มันว่านี่ ใจ๋น้อยใจ๋หนา คนหลังตันโด ตุ๊ นี่ข้าวแลงล่ะ เอ้ย ไปถามไปเลย ตุ๊ เม่งมีเออ เนี่ย ขอกิ๋นเหรอ อันเดียวเมาเหล้าไปมันต่างหากนะ ตุ๊ ตุ๊ โ อ้ ขอไปเตสน์หื้อเขากำเต๊อะ เขาบ่สามัคคีกั๋นนะ ปี้น้องหมู่นี้นา เนี่ย มาเถิงจ้ำจิหิว่า ขอไปเตสน์เรื่องความสามัคคีกำเต๊อะตุ๊ นะ ขอเต๊อะเนี่ย อย่างใดอย่างใดแล้ว วันนั้นผมตึงจะบวชแต๊นะ จะบวชอี้ ปุโธ่ ก็หื้อมันนั้นกิ๋นหมดมันหายก่อนะ บ่เป๋นหยังอะ ดีบ่ดีผมจะบวชลวดนะ ปุโธ่ จะบวชลวดก็วันนั้น ก็อันนั้น ลุงยำเตเตไปบอกเฮาอยู่น่ะ เนาะ คือเตความสามัคคีอะ ปี้น้องเขาผิดกั๋นนะ เขาบ่ใค่ถูก บ่ใค่แม่นกั๋นนะวะ อ้าว ต่อไป โห มันเต้นแล้วเอ้ยกะ ลับลูกขวายฉิบหายเมื่อลุน นี่ เนี่ย อาจ๋ารย์พระครูบอกว่า ลับลูกเจ้ากิ๋นลาบดิบ เออ บ่ใจ้ ปุสุมาตร ลับลูกเจ้ากิ๋นผักตังป๋าย ลับลูกขวายกิ๋นผักยอดเก๊า แต่กั๋นเนาะ ก็ลองไปกาดเนาะซะนะ ไปเอาซากเลิกว่าเปิ้นเลิกเอาม่อนไปโหดหมดละ อันเนี้ยซากเลิกหมดน่ะ ผักก็ได้ผักบ่ดี จิ๊นก็บ่ได้จิ๊น ลาบก็จิ๊น แก๋งจิ๊นโลดไปอั้นน่ะเนาะ จะไปลูกขวายเนาะ ตุ๊ลุงนี่ ตี 1 อะ กั๋นนาฬิกาติ๊ดๆ ติ๊ดๆ เนี่ย กั๋นตึงหลับฝันอยู่ก็ตึงลุกอะ อยู่บ่ได้แล้ว ล้างหน้าล้างต๋าก็มานั่งอยู่หน้าคอม 2 ชั่วโมงอะเนาะ หลับลุกตี 1 กั๋นนะ เนี่ย เมื่อคืนแล้วเนี่ยก็ฟังเมตตาบารมีธรรมหลวงป้อพระครูนิวิฐศีลสังวร จ๋นจบอะนะ จบแล้วก็หลับต่อไป เขาก็มาถามนะ ตุ๊ แล้วก๋างวันตุ๊บ่ได้หลับกั๋นนะ ก็ตุ๊ลุยลายมาหลับพ่องอั้นนะกะ เออ ก็มันก็มาหลับพ่อง เวลาไปออกงานก็บ่ได้หลับนะ เนี่ย ศรัทธาญาติโยม ลับลูกขวายเนี่ย เปิ้นว่าฉิบหาย ต๋ามเตอนี่มันคนเฮามันคักมันหมั่นเต้ากั๋น ลูกเปิ้นปอได้ก๋านมาหอมนึ่งแล้วอะเนาะ เปิ้นไปก่อนง่ายนะ ปิ๊กมา 7 โมงมายังบ่ลุกเตยอะ มันไปมั่งมีคนคักมันเต้ากั๋นลูกเนาะ คักๆ หมั่นๆ เน่อ หมาบ่เห่าจะไปหลอก นี่ หมาบ่เห่ามันนอนอยู่หั้นน่ะ จะไปหลอก กะลึกใช่ไหมนะ มันงั่งใช่นะ คนหัววอกจะไปขบมัน คนหัววอกจะไปขบมันเนี่ย อันนี้กำบ่าเก่านะ ศรัทธา หมาบ่เห่านี่มันตึงนั่ง มันตึงนอนนะ คนอะ แล้วเฮาไปกะลักใส่มัน มันสะดุ้งนะ หมามันสะดุ้ง กั๋นเฮาไปยำใส่มันกำนะ ขบนะหมานะ วันนั้นก็ไป กะหมาตั๋วนั้นมันก็แวดหน้าแวดหลัง ลุงก็ก่ำลังกล่าวอะโหลอยู่เนาะ นี่แผะโป่งอะ ไอ้ยำใส่ขามัน มันงั่งใส่ตุ๊ลุง ก็มันมาแวดแวดวันๆ นี่ กั๋นมันสีเหลืองเนี่ย มันตึงเกย มันกั๋นหมาวัดนะ เข้าไปหรอ ก็เข้าไป มันตึงทำเกยหมดอะ นี่ตุ๊จ่อในมันนี่จ้ะ เนี่ยเนาะ มันเกยหมดอะ สุนัขะนี่มันเป๋นหมาตี้ว่า สัตว์ตี้อยู่ใก้มนุษย์ แล้วก็ซื่อสัตย์กับมนุษย์ตี้สุดนะ ตี้ตุ๊ลุงอู้เรื่องหมาวันนั้นนะกะ ตั๋วหมานี่ก็ก่อนจะนอนมันจะพัดแวดได้กะโน่ มันจะหาลายมันกะโน่ หมามันต้องโก๋มา มันต้องโก๋น้ำปัก มันตึงมีแคบ มันตึงแปรงฟัน นะ เขี้ยวมันขาวตลอด แล้วก็มานอนเตาไฟเนาะ เตาไฟเมื่อก่อนนี่มันหนาวโน่ กั๋นไฟวอดพอละ มันนอนกองไฟตังลุ่มก๋างล่างก๋างโขงอะ หมุนสกตกอะ มันต้องมีมุ้งมีกดมีหยังสักอย่าง หมานี่นะ คนหัววอกจะไปขบมัน หมาบ่เห่ามันขี้ขบเนาะ มีแต่หั้น หมาบ่เห่ามันขี้ขบ นี่ก็อย่างเอ๊ะกะ อย่างปี้น้องเสาหินถามมานั่นแหละกะ คน ฟ้าฮ้องก่อนฝน กะลึ่งกะลืมได้ เหิมตกสักกำ คนขี้อู้มีเงินเนี่ย อู้เป๋นหยังไว้โน่ ตบกระเป๋าเนี่ย กระเป๋าแต๊บนี่ กระเป๋าแฟนแบนทิ้งเนี่ย แล้วอันก่อน คนก่อนนะ ศรัทธา ตุ๊ลุงยังแตนหันอยู่หรอ เมื่อเฮาเปื้อน้อยนะ คนบ่าวเนี่ยเปิ้นจะนุ่งเสื้อกล้ามนะ แล้วมีถุงเสื้อนี่บางแหละ แล้วเปิ้นสตางค์ใบร้อยนี่ ใส่ในถุงเสื้อนะ หันจะดีแหละ เปิ้นโอดนะ แล้วนุ่ง ดูดบุหรี่ก๋องอันนี้ บุหรี่ขาว เสื้ออยู่ เอาเมียโก๋ จะไปโก๋ก๋าน จะท่าเน่อ ถ้าเอาเมียนี่จะไปโก๋ก๋าน เป๋นทหารจะไปโก๋ศึก เป๋นกำของจองนะ เอาลูกเอาเมียแล้วก็จะไปโก๋ก๋าน ก็หมายความว่าสร้างฐานะเนาะ สร้างเนื้อสร้างตั๋ว สร้างฐานะหื้อหลักฐานมั่นคงนะ หื้อหลักฐานมั่นคง คนเฮาเนี่ยมันตุ๊กข์มาก่อน แล้วมันได้ มารวยกำลุงนี่ดีนะ ศรัทธาเนาะ มันฮู้ตุ๊กข์มาก่อน ละอ่อนฮู้ตุ๊กข์มาเนี่ย ปุดโธ่ อันนั้นวันนั้นว่าสักกำ ว่าสักกำเนี่ย อัน ใผเนี่ยส่งมาฮะ เปิ้นว่านกอินทรีเนี่ยนะหลวง นกอินทรีเนี่ยเป๋นเจ้าเวหาลูก สัตว์หยังโก๋มันน่ะขนาด อันหมาน้อยก้าหมาอย่างนั้นมันยามได้หมดแหละ มันน้ำ ป๋าอยู่ในน้ำมันยังโฉบเอามาได้กิ๋นได้นะ เหยี่ยวเนี่ย นกอินทรีหรือว่าเหยี่ยวเนี่ยนะ มันเกิดลูกมันมานะ มันจะตวยใจ๋ดู ถ้ามันใหญ่หน้ากาบานปีก มีปีกมีหางแล้วอี้บ่ อี้เนาะ มันจะลดอาหารละ มันจะลดเหยื่อ มันกิ๋นหลาย แล้วหื้อมันจ้วยเหลือตั๋วเอง แม่นกป้อนกมันจะเอาหนามก้า เอาหินก้ามาใส่ในฮังวะ เอามาใส่ในฮังของมัน ใส่เพราะหื้อ เพราะว่าหื้อลูกมันเนี่ยนะ อยู่โมน ใค่หนีออกจากฮังเนี่ยกะ แล้วก็เอาเข้า เอาเข้า มันก็กาบลูกมันขึ้นไปบุน แล้วก็ป่อยลงมาวะ ลูกมันฝึกลูกมันบินนะ คันถ้ามันบินเนาะ ปีกมัน มันก็จะฟ้าวมาหับ เอาหลังต่างขึ้นไปได้ไหม แล้วก็บินอย่างนั้นหลายๆ เที่ยว จ๋นลูกมันกระพือปีก บินได้ จ้วยเหลือตั๋วเองได้ นี่มันก็จะป่อย แน่ อันนี้มันหมายความว่าฮักลูกหื้อถูกตางดู ตรงกับข้ามกับคนเฮาเนี่ย ซ้ำเติมนะ โอ้ย ฮักลูกออมเปาะออมป่อยแต๊เน่อ ซ้ำผ่องอายุเปิ้น เปิ้นอยู่ ม.1 ม.2 สักครูยังจ่าง นึ่งข้าวยังจ่างก็มีนะ หื้อเขาฝึกพ่องกั๋นเนาะ หื้อเขาได้ศึกษาไป เดี๋ยวก็บ่สักครูนะ เอาไว้หั้น เอาไว้หั้น อี่แม่จะเยียะ เนี่ย แล้วเขาก็บ่ได้เยียะอันนี้ เฮาผ่อลอสนะ เฮาผ่อตังบ้านห้วยบ้านดอยเนาะ เฮาผ่อละอ่อนเปิ้นนะ ขี้ปุ๋มของบองแหว่งๆ นี่แหละ ก็อุ้มมาน้อยอันนี้ ขี้หมูกาหูดัง มันสมัยเฮาก่อนนะ ผ้านุ่งโคบายนี่มันดีจั่วเนาะ แล้วก็พยาธิพยำมีเฮ้ย มันหื้อมันเจ็บมันป่วยมันเมื่อยมันไข้สักเตื้อหอนละอ่อนน่ะ มันจะมีเตวดาคุ้มครองมันน่ะ และอันหังเฮานี่ เหมือนไข่ในหิน ออมเปาะออมป่อย บึดก็ปิ๊นนึ่ง บึดก็ปิ๊นนึ่ง เอาไปโฮงยุกโฮงยาอยู่อะหน่อยอะ มันสิว่า ขามให้ เปิ้นอยู่ห้วยอยู่ดอยนี่ เข็บก็บ่สุบนี่ ปะโดนแล่นกั๋นเนี่ย เนี่ย มันก็มีความสุขไปต๋ามอย่างเนาะ แล้วก็ โอ้ มันจบไปกะ หมาเห่ามาขี้คบ นะ เอาเมย์อย่าไปโก๋ก๋าน เป๋นทหารอย่าไปโก๋ศึก ด่า แปลว่าอย่าด่าเมียเมื่อยามนอน อย่าสอนเมียยามเมื่อมีแขก ซ้ำผ่องนี่มันอั้นแต๊ดู ด่าเมียตี๋เมียโซ นี่ ด่าเมียตี๋เมียโซแขกเอ้ยนะ เดี๋ยวก็ติดฝาปะกะ เนี่ย มีหันลายเนี่ย ตุ๊ลุงทองว่านะกะ ปะโต้ ด่าเมียนี่ด่าแพ้โขดปู้น โคตรสูตึงบัดนี้อะ โคตรสู มันเอามาโขดมันก่อนดู มีหันวันนี่ก็ มันด่าโคตร ว่าเมียมันก็ด่ากั๋น โคตรข้าเป๋นจะใด โคตรสูก็อย่างอั้นนะ เอ๊ะ ตุ๊ลุงทองว่านะ ปะโต้ มันจะฆ่าเมียมันนะ ปะโต้ เฮ้อ จะนี่กา ด่าผัว ใผสอนสู เฮ้อ บ่เกยต๋ายแล ตังยัง ตังยังเข้ามา สะตึดผมโหมันนี่ ผมโหเมียมัน นึกว่าเมียมันงาวกะ มันหลิ้นตังบุญ เมียมันหลิ้นตังลุ่ม ขึงขังดึงดัง เอาไปแล้วอย่างเนาะ ปะโต้ กะมันยั้น เมียมันก็ยั้นนี่ ตุ๊ลุงทองว่านะ กองน้องในสูงย้ายๆ สวา ดูกะเดียวออกปากแล้ว หน้าเขียวแล้วนี่เนาะ เป๊ะตังลุ่มกะ ตุ๊ดอ่อนแอวตวย สวา เนี่ย ปะโต้ มันบ่สะ เมียมันดึงบ่สะหอ โคตรไหนก็มีข้อต่อรอง สวาเหมือนกั๋น เอ้า โอ้ อย่างอี้ลำเหลือสวาเหมือนกั๋น น่าจะบ่เขียวมาเนาะ ปะโต้ คนมากั๋นนักเข้านะ มันเสียงต๋ายโดยไปผ่อแล้วสู มันจะเฮือมเลยน่ะ คนมานักเข้า นักเข้า เมียมันอาย เมียมันป่อย ปะโต้ ใจ๋ดีมา เอามา เมา แต่งติ่นหยองติ่นแหยงนี่ ตุ๊ลุงทองว่านะ สุดเวิร์กนี่ โต้ บ่ได้ สอนแม่ญิงมันต้องสอนอย่างอี้ก่อน ยังมาอวดดีอยู่ดิ อันเขาบ่ลาบอะ เอาโตน่ะจะหลับเต้าต๋ายเนาะ ก็เดียวกั๋นเนาะ ศรัทธาเนาะ ตุ๊ลุงจะอันจบเตินน่ะ ป้อสิงห์คำ ป้อหนานคำ มันแสกนักแล้วไปได้ เดี๋ยวตุ๊ลุงจะอันประกาศข่าวสารงานบุญได้เริ่มเต้นแล้วเนาะ วันนี้มีตั๋วโจยหน่อยเนอะ ศรัทธาเนอะ ตั๋วโจยมันสัง ตั๋วโจย เปิ้นมาทำบุญน่ะ ปี้น้องตางบ้านหยังก็ แม่จ้อง แม่จ้องมาโตยคณะของหลวงพ่อมานิตนะ ก็เดี๋ยวก่อนเนอะ ก็จะบ่ลืมนะ ศรัทธาญาติโยมตังหลาย เหลือแถมสองราตรีนะ ตี้งานพระราชทานเพลิงศพของหลวงป้อต้านพระครูศรีหธรรมรัตน์ ด็อกเตอร์นะ วชิรธัมโม ครูบาสิงห์แก้ว วชิรธัมโม ตี้วัดแพะโป่งเนอะ เปิ้นเป๋นอดีตเจ้าคณะตำบลเนาะ ตี้ปรึกษาเจ้าคณะตำบล คืนนี้ก็ไปฟังเตสน์จากต้านพระอธิการสมหมาย ชุตินทโร เปิ้นจะเตสน์มหาราชเนอะ วัดครุฑเวฬุวัน หนองเขียด คืนวันพูกนี้คืนสุดท้าย ได้รับความเมตตาจากพระเดชพระคุณพระเทพรัตนนายกเจ้าคณะจังหวัดละปูน เปิ้นจะมาเป๋นองค์เตสน์เนอะ ตี้วัดแพะโป่งเนอะ คนนักคนหลายตึงวันน่ะนะ ตุ๊ลุงจะเข้าไปวันพูกเนอะ วันนี้จะไปจ้วยตุ๊ปี้โรจน์ก่อน ตี้วัดวังดินนะ วันตี้ 27 วันพูกนี้เหมือนกั๋นเนอะ ศรัทธาญาติโยม 27 วันพูกนี้ก็เปิ้นจะทำบุญสัตตมวานปิศพในหลวงป้อต้านพระครูวิมลภูริทัตน์ อดีตเนาะ เจ้าคณะอำเภอกิตติมศักดิ์ อำเภอบ้านโฮ่ง วัด เปิ้นอยู่วัดนั้นป่าป๋วยเนอะ วัดป่าป๋วยบ้านโฮ่งนะ หลวงปู่ก็ครูบาเปิ้นอายุได้ 86 พรรษา 66 โด วัดป่าป๋วยนะ เปิ้นเป๋นอดีตเจ้าคณะอำเภอบ้านโฮ่งนะ พระครูวิมลภูริทัตน์นะ 2 ปี๋ก่อนเนี่ย เปิ้นยังขึ้นมาบุญวัดพระธาตุดอยน้อยอยู่นะ เปิ้นมาทำบุญตานเตนเก่าวัดกา ตุ๊ปี้ออกพ่อก็มาแล้วคราวนั้นน่ะ หลายกา แล้วก็วันตี้ 28 นี่เปิ้นจะมีก๋านตอดผ้าป่า สมทบทุนในก๋านสร้างอุโบสถตี้วัดดอนตัน อำเภอแม่ริมเนอะ มีขบวนจ๊างแก้วม้าแก้วตวยว่า วันตี้ 28 เนอะ ตี้วัดดอนตันนะ เอางานต่อไป ศรัทธาญาติโยมตังหลาย วันตี้ 25 โอ้ แล้วไปแล้วเนาะ ยกยอดชาดุงเฟิงว่าแล้วเนาะ 27 ทำบุญสัตตมวาน อันนี้ก็แล้วไปป่าป๋วย วันตี้ 26 วันนี้เนี่ยหลายตี้กา 26 วันนี้ก็ตี้วัดป่าเหงกองงาม ป่าเหงกองงามนี่ตำบลแม่แลงเนอะ ปี้หนานดิบเปิ้นมาตอกศีลถวาย ว่านี่เปิ้นบอกว่าเปิ้นจะปั้นพระเจ้าตันใจ๋วันนี้เนอะ วันตี้ 26 วันนี้กั๋นนะ วันมาฆบูชา ตลอดวันเนอะ พลศักดิ์ พระอาทิตย์ ท่านอาจารย์พลศักดิ์ ถาวโร ตุ๊ปี้พลเนี่ย เปิ้นประกาศตึงวันนะ พลศักดิ์โปรโมชั่นนะ 26 กุมภา วันนี้ก็ไปรวมตั๋วกั๋นเนอะ ตี้ข่วงแก้วอารามตังสาม วัดป่าเหงกองงาม วัด อดีตวัดครูบาเจ้า อันพระบาทตากผ้า เปิ้นบ้านเกิดหินเกิดเปิ้นหั้นลูกเนาะ ก็ไปเนอะ ปากั๋นไปจ้วยกั๋น ปั้นพระเจ้าตันใจ๋ หลวงพ่อตันใจ๋นะ ทำอะหยังก็หื้อตันใจ๋กั๋นเนอะ ตี้วัดป่าเหงกองงาม วันตี้ 26 วันนี้กั๋นเนาะ แล้วก็วันตี้ 26 วันนี้เหมือนกั๋นนะ เปิ้นสรงน้ำพระธาตุ จัดกั๋นเฉพาะภายใน ตี้วัดป่าไผ่บ่อทองเนอะ ต้านป่าไผ่บ่อทองนะ ศรัทธาญาติโยมก็ไปกิ๋นไปตานกั๋นนั้น เมตตาบารมีธรรมพระครูพุทธิธรรมรักษ์นะ ตุ๊ปี้สมนึกสมเพชรเขาเนอะ ไปกิ๋นไปตานกั๋น วันเนี้ยเปิ้นจัดภายในนะ อ้าว แล้วก็ในวันตี้ 23 เนอะ 23 มีนานะ 23 มีนานี่ก็ตังวัดศาลา ตำบลน้ำแพร่ เปิ้นก็จะเริ่มจัดงานทำบุญอุทิศถวายนะ หื้อกับครูบาเจ้าอินตาแล้วเนอะ วันตี้ 23 มีนานี่ก็ไปรวมทำบุญกิ๋นตานกั๋น ไปฟังเตสน์ฟังสวดอภิธรรมกั๋นตี้วัดศาลา ตำบลน้ำแพร่ โดยเมตตาบารมีธรรม หลวงป้อพระครูโชติสุวรรณสอน เจ้าอาวาสเนอะ เปิ้นก็จะเริ่มวันตี้ 23 มีนา เดือนหน้าเนี่ยนะ ศรัทธานะ แล้วก็เดือนหน้านี้ 23 นี่ไปฟังพระธรรมเตสนาจากองค์เทศน์เนอะ ต้านพระอาจารย์ใบฎีกา สิริพงษ์ สุมังคละญาโณเนอะ เปิ้นอยู่วัดสลีตุ่นเหิดเนอะ หางดง เปิ้นจะไปเป๋นองค์เทศน์ เจ้าภาพก็แม่จันทรา สวนหมากนะฮะ คุณแม่จันทรา สวนหมาก พร้อมครอบครัวเนอะ ตี้วัดศาลาเนาะ อ้าว งานต่อไป ก็วันตี้ 26 วันนี้นะ คือจะมีงานประเพณีหลายวัดเนอะ ป่าหกฟ้านี่กำนึ่งนี่ เมตตาบารมีธรรมหลวงป้อพระครูสุนทรปัญญารัตน์ ซึ่งเป๋นป้อครูเก่าตุ๊ลุง อันเปิ้นจะมีงานวันเนี้ยเนอะ งานสรงน้ำพระธาตุอัฐิครูบาอุ่นเฮือน อินทวิชโย เริ่มตั้งแต่ 6 โมงเกิ่งตอนเจ๊าเป๋นต้นไปตลอดวันค่ำ เจริญพระพุทธมนต์ สรงน้ำพระธาตุตลอดวัน มีมัจฉาการกุศลตวยเนอะ งดมหรสพแต่มีมัจฉากาชาด ไปลุ้นรางวัลกั๋นเนอะ ตี้วัดป่ารกฟ้า แล้วก็มีหลายวัดเนอะ บ่ว่าจะเป๋นวัดบ้านปาง โธ่ เป๋นกู้ปี๋ตุ๊ลุงก็ไปนอนวัดบ้านปางบ่กะ ปี๋นี้เปิ้นจัดภายในเนาะ วัดห้วยกาญ พระครูสิริสุตาภิรัตน์ วัดของแม่สายทองเขานะ มาด้านนี้ก็วัดดุงเหนือ ดุงเหนือก็จัดภายใน ตี้วัดดุงเหนือ แล้วก็มาวัดสิริมังคลาจารย์ วัดสิริมังคลาจารย์เนาะ มีอยู่ แล้วก็แหมงานนึ่งก็งานประจ๋ำปี๋วัดดอยแก้ว ตำบลดอยแก้ว อำเภอจอมตอง จังหวัดเจียงใหม่ เปิ้นจะมีงานประเพณีประจ๋ำวัดเปิ้นนะ ประจ๋ำปี๋ดอยแก้ว และก็งานอบรมสมโภชพุทธาภิเษกพระพุทธรูปประจ๋ำวัดเด้อ วันตี้ 27 ก็คือวันพูกนี้นะ วันพูกนี้ 27 กุมภาเนอะ ก็เวลา 19 นาฬิกา ไปสวดมนต์ตันนะ เจริญพระพุทธมนต์ตี้วัดดอยแก้ว ตำบลดอยแก้วเนอะ เมตตาบารมีธรรมอาจารย์ท่านพระมหาอภิชัยกิติญาโณ ตุ๊ปีมหาบินเนอะ รักษาการเจ้าอาวาสวัดดอยแก้ว แล้วก็แม่ทองสายฝากประกาศมานะ เอางานต่อไป เจิญโลมทำบุญนะ แล้วก็ทำบุญพระราชทานเพลิงศพ ก็คือมีวัดแม่ปานเนอะ ครูบาวัดแม่ปาน ตำบลช่างเคิ่ง อำเภอแม่แจ่ม โดยเปิ้นจะมีงานออกเมรุพระราชทาน วันตี้ 27 พูกนี้เปิ้นก็จะอาราธนาศพขึ้นสู่ปราสาทเมรุใหม่นะ นกหัสดีลิงค์ และเปิ้นจะพระราชทานวันตี้ 4 มีนาเนอะ ตี้วัดแม่ปาน ตำบลช่างเคิ่ง อำเภอแม่แจ่ม พระครูวิโรจน์พดุงศาสตร์เนอะ เปิ้นละสังขารไป เปิ้นก็บ่ใจ้แก่นะ 50 ป๋ายแล้วนะเนี่ย โอ้ อันนี้เปิ้นก็ทะลงพยาธิมาเมินว่า อันนี้ก็ฟังข่าว ฟังข่าวว่านะ เปิ้นจ้างคนมาเฝ้านี่จุ๋มปอลำปอรวยนะ เปิ้นก็ยังยื้อชีวิตได้นะ วัดแม่ปานก็วัดเก่าวัดแก่ ก็ไปโลมเนอะ ไปโลมกิ๋นโลมตานกั๋น วันตี้ 4 เปิ้นพระราชทานเพลิงศพนะ ตี้วัดแม่ปาน อ้าว ต่อไป แดงขาวเขียว เออ นี่แล้วละ เอ๊ะ มีแล้วกา เออ นี่เหรอ เออ วังดินเนี่ย วันนี้เริ่มตั้งแต่วันนี้เป๋นต้นไปนะ วังดินเปิ้นจะมีตัดหวายลูกนิมิต ผูกพัทธสีมา 26 27 เนอะ มีซอด้วยนะ มีซอจันทร์ติ๊บจอมตองด้วย ก็ไปเด้อ คืนวันตี้ 26 วันนี้นะ เปิ้นจะมีสวดมนต์ตันด้วย เจริญพระพุทธมนต์ สวดมนต์ตัน เตสน์ธรรม เตสน์ธรรม พุทธาภิเษกกา ปฐมสมโพธิกา ธรรมจักรกัปปวัตตนสูตร แล้วก็สวดเบิก แล้วก็กวนข้าวติ๊บโดย พูกเจ๊าอี้ก็เปิ้นก็จะเบิกเนตรเนอะ ไขต๋าพระเจ้า 13 นาฬิกาวันพรุ่งนี้ก็จะมีการตัดหวายลูกนิมิตเป๋นลำดับต่อไป พระอธิการรุ่งโรจน์ อาภัสโร เจ้าอาวาส ตุ๊ปีแก้วเขา ป้อหลวงบัญชา ใจพยัคฆ์เขา ตลอดเถิงปี้น้องศรัทธาวัดวังดิน คุณแม่จันทร์ฟอง คุณเชิดพงษ์ กิ่วแก้ว ตระกูลกิ่วแก้วตวยนะ ไปกิ๋นไปตานกั๋น ตุ๊ลุงก็จะไปสืบจะต๋า ต๋าล่อวันนี้ก็จะโหลดปวดตี๋โตโหลดไปปู้นนะ วัดตุ๊ปีโหลดปู้นเนาะ พูกก็จะโหลดไปปู้นนะมะนะ ตี้วัดแพะโป่ง แน่ อันนี้นะ ต่อไปประกาศข่าว อันนี้ก็เนอะ มีโตจ่วยหน่อยนะ ศรัทธานะ โอ้ ปอตะลืมเหรอ ประกาศขอบคุณเนอะ อันนี้ก็ปี้น้องบ้านแม่ฮ้อยเงินใต้ นายคงศักดิ์ นางนิดหน่อยนะ แสนอ้าย เปิ้นโลมทำบุญมานึ่งซองเนอะ ว่าเปิ้นมาตวยกั๋นนะ ตวยกับหลวงป้อขบวนรถตู้นะ หลวงพ่อมานิตเนาะ อันนี้ก็หลวงพ่อมานิต ถาวโร คุณนิดหน่อยนะ ดวงสิงห์ธรรม แม่ถนอม ไทยยันโต แม่บัวผาย ยอดชมพู พ่อสม ราชทังนะ ป้อดวง ยอดกันทานะ นายชัยภพ นายชัยภพ ระวิมีนะ นายชัยภพนี่เป๋นคนหนองผาขาวนะ เปิ้นไปเป๋นเขยอยู่ปู๊นเนาะ เจ้าของรถตู้นะ แม่อำนวย ยอดคำปา อันนี้เปิ้นฮอมมาในซองนี่มันยังบ่ฮู้เน่อ ซองกัณฑ์เตศน์เดี๋ยวเต้าใดบ่ฮู้นะ ขอบคุณเน่อ หลวงพ่อมานิต เปิ้นก็เอาฮอมฝากมานี่นะ แล้วก็มี อันแล้วก็มี อันนี้ของเณรหลักเน่อ ตี้กล่าวไปเมื่อเจ๊านะ ของเณรหลักเน่อ จะได้เอาส่งไปหื้อเณรหลักอยู่ วันนี้เปิ้นจะมาออกรายก๋านต๋อนแลงเน่อ แต่มันจะมาตางบุญนะ ไปตี้วัดปากตางเจริญ พระภิกษุมานิต ถาวโร ยอดชมพู นี่ สำนักสงฆ์ฮอมบุญ โฮมทำบุญกัณฑ์เตศน์ตุ๊ลุงมา หนึ่งใบ หนึ่งหยอดเนาะ หนึ่งซอง อันนี้ 26 สรงน้ำพระ ป่า โอ้ ป่าไผ่บ่อทองก็วันนี้เน่อ เปิ้นจะมีก๋านสรงน้ำพระธาตุ พระสงฆ์จ๋ำนวน 12 รูปตวยกั๋นนะ จัดภายในก่อนนะ แม่อำพันธ์ ทาวรรณะ ป่าไม้แดงเน่อ โฮมทำบุญ ขอบคุณเน่อ แม่อำพันธ์เน่อ โฮมทำบุญ ฮอมสั่ง ฮอมอินเทอร์เน็ตตุ๊ลุงว่า แม่เกียงคำ ดาวตาก แม่ฮ้อยเงินหนึ่ง ดอยสะเก็ด โฮมทำบุญแถมหนึ่งซอง แล้วก็มีแม่จำลอง ดาวเวียงกัณฑ์นะ แม่ฮ้อยเงินหมู่หนึ่ง อันนี้ก็โฮมมาทำบุญมาเถิงหนึ่งซอง แม่บัวผาย ยอดชมพู บ้านแม่จ้อง ดอยสะเก็ดเน่อ ฮอมกัณฑ์เตศน์ แล้วก็ก้าน้ำไฟฟ้าแถมหนึ่งซอง แม่วันเพ็ญ ดาววี แม่ฮ้อยเงินหมู่หนึ่งเนาะ ดอยสะเก็ด โฮมทำบุญมานะ แถมหนึ่งซอง ป้าหอมเนาะ ป้าหนอม ป้าหนอม ไทยยันโต แม่ฮ้อยเงินหนึ่งซอง แล้วก็ศรัทธาแม่อำนวย ยอดชมพู โฮมทำบุญ โฮมทำบุญหนึ่งซอง เปิ้นว่าปรารถนาขอหื้อหลุดป๊นจากเกิดแก่เจ็บต๋าย แม่ฮ้อยเงินเนาะ สาธุเน่อ มีแถมหน่อยนึ่งศรัทธา เดี๋ยวอดเอาเนาะ ก็เดี๋ยวจะเปิดสายแล้วนะ อันนี้ก็ ปม.เลินนะ ปม.เลินนี่ก็เป๋นลูกของแม่หม่อน แม่หลวงอุ้ยหม่อน นวลพรหมมาแบน อายุเปิ้นนี่บ่าเดี่ยวนี้ได้ 103 ปี๋ 1 เดือนกับ 25 วัน นี่ ดู อุ้ยหม่อนนี่นะ นายมึงจะไปนาน ไปปู๊นดอยน้อยอะ เปิ้นหำอยู่หั้นไอ้วะ นะ เลยมาเฮ้เนี่ย มาตอกศีลตุ๊ลุงว่านะ เปิ้นฮอมกัณฑ์เตศน์ 100 ก้าไฟ 100 เน่อ ขอบคุณอุ้ยหม่อนโน้นเน่อ 120 เน่อ อุ้ยหม่อนเน่อ เปิ้นเฮาว่าอี้เปิ้นจะได้ยิน ระบบหูเปิ้นเนี่ย หูเป๋นใบ้จะดีแหละ เปิ้นระบบเสียงน่ะ แล้วก็อุ้ยหม่อนโน้น พรหมมาแบน อันนี้ฮอมตานวัดปากตางเจริญเน่อ นี่ อย่างอันแม่ ของแม่นั้นลอ แม่แก้วอะ เหล่ามาคงก็ยังได้หื้อเปิ้นเน่อ แม่เน่อ ยังอยู่ในถุงย่ามตุ๊ลุงก็ปะเปิ้นก่อนจะเอาหื้อ แต่ไปปะกั๋นตี้พวกอะ ตี้วัดนั้น วังดิน อาจ๋ารย์พระครู แม่อำภาพันธ์ เจไพรเน่อ ชัยเมืองยอง จากบ้านเรือน โฮมทำบุญก้าน้ำก้าไฟวัดพระธาตุดอยน้อย 100 บาท แล้วก็โฮมทำบุญก้าน้ำก้าไฟวัดปากตางเจริญแถม 100 บาท ขอบคุณเน่อ อ้าว จบหมดเนาะ เอาปอนรวมกั๋นก่อนเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมเนาะ ขอบคุณยายดำเน่อ ชุตินันท์ สุวรรณอักษรนะ ยายดำนี่เปิ้นเป๋นดีเจปู๊น อยู่บ้านนั้น สะแหล ห้วยสะแหลเนาะ วันนั้นปะกั๋นเนาะ อ้าว ต่อไปเปลี่ยนบรรยากาศ จะฟังศรัทธาเน่อโยมเน่อ จะฟังศรัทธาแล้ว ใผจะโทรมาก็โทรมา โอ้ น้องบิวมาก่อนกั๋นนี่ เจริญปอน ไหว้สาครับ เจ้าหมู่โตโทรมา เจ้าไอ้กบก็โทรมาเนาะ นะ เออ โอ้ ฟังอยู่นะครับ ตุ๊ลุง เดี๋ยวจะไปกราบนะครับ โอ้ ขอบคุณเน่อ ตี้วิ่งติ่นนะ เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงนะครับ ขอบคุณน้องบิวครับ สาธุ สาธุ ครับ โธ่ น้องบิวก็กุลีกุจอเหมือนกั๋นเน่อเจ้าน่ะ เจริญปอน เจ้า ยายน้อย เจ้า ฟังก่อนอันตะวาต่อเนาะ บางคนเปิ้นก็คงจะบ่ได้ยินนะเจ้า มีก่อนมาขี้เหล็กนะเจ้าเนาะ วันเดินหกเป็ง กิ๋นผักขี้เหล็ก เตวดาเสกเอายาใส่เจ้า หื้อเก็บเดินเป็ง ป้อแม่แก่เฒ่า เป๋นยาเน่อเจ้า ผู้ฟังตังหลาย ความจริงแล้วเป๋นกุศโลบาย หื้อคนตังหลายได้กิ๋นเน่อเจ้า เป๋นยาตลอดเดินเจ็ดแปดเก้า เป๋นยาเน่อเจ้า กิ๋นแล้วหลับดี กิ๋นได้ตลอด บ่ใจ้หลอกปี๋ เพราะเป๋นยาดีตลอดปี๋เจ้า เป๋นยาระบาย ญิงจายหนุ่มเฒ่า แก้เจ็บหัวเข่าบ่ได้เน่อเฮา เจ้า วันนี้กำยองวันละกำนะเจ้า กำว่าอ่อมเปาะอ่อมป๋อยนะเจ้า ภาษาไทยแปลว่าทะนุถนอมนะเจ้า ไหว้สาเจ้า อ่อมเปาะอ่อมป๋อยอย่างไข่ในหินไอ้เนาะ 0899556506 ขอบคุณแม่น้อยเน่อ แม่น้อยกาดนัด บ้านดอนหลง เจริญปอน เอาสามตุ๊ลุง โอ้ ป้อบุญมีเมืองก๋างมาแล้ว ครับ ฟังเจ้าแล้วเนาะ ครับ ฟังเจ้าท่าน ดีก่ะ เมืองก๋าง ท่านมา คนละแก้วมาก่ะ เออ ตะเกียวหลวงพ่อไปครับ ตุ๊ลุงได้ไปแหละ หลวงพ่อไป อ๋อ ครับ ตุ๊ลุงไปเปียกะ ปาก วัดอันวังดิน หลวงพ่อก็ไปอะ วังดินนะ หลวงพ่อไปสองรอบอะ อ๋อ เปิ้นไข้ต๋าพระเจ้าตวยเนาะ ครับ ขอบคุณป้อบุญมีเน่อ ครับ กราบไหว้สาตุ๊ลุงเน่อ เป๋นก๋ำลังใจ๋ตุ๊ลุง ไหว้สา ไหว้สา ป้อบุญมีเมืองก๋าง ตุ๊ลุงก็ตึกวันตี้ 28 หั้นก่ะ หั้นไปก็ตกงานอันนี้ อยู่กับวัดอะก่ะ เจริญปอน ครับ ไหว้สาครับ มาแล้ว พี่น้องเมืองฝาง ป้อน้อยบุญปั๋น ครับผม โอ้ วันนี้ได้ปอนตุ๊ลุงเจ้า โอ้ โอ้ ดีก่ะ ดี เออ แต่ว่าแมลงโทรบ่ตันสักกำ ฟังลูกสามหางน่ะ โอ้ จะเข้าท่าดีแต๊ เออ ต๋ามตุ๊อุ้ยนะก่ะ ครับผม เออ เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ โอ้ ติดต๋ามตลอดเน่อ ขอบคุณแต๊ๆ พี่น้องเสาหินนี่นะ หลวงพ่อ ผม ครับ ไหว้สาครับผม สาธุ สาธุ แล้วป้อน้อยบุญปั๋นโทรมาก็เหมือนกับมาตึงเมืองฝางแล้วเน่อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่เพ็ญกะ เอาไปเลย ค่ะ แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าด้วยแสงไฟ สว่างใจ๋ด้วยแสงธรรมเจ้า วันนี้วันพระ ทำบุญเข้าวัดกั๋นตุ๊ลุงเน่อ เอาเลย ข้อตี้หนึ่ง วัดความคิด ข้อตี้สอง วัดความดี ข้อตี้สาม วัดความดัน ข้อตี้สี่ วัดความจ๋ำ ข้อตี้ห้า วัดหัวใจ๋ ข้อตี้หก วัดสายต๋า ข้อตี้เจ็ด วัดสังขาร ข้อตี้แปด วัดสันดาน ข้อตี้เก้า วัดใจ๋ตั๋วเก่าเน่อ ข้อตี้ 10 ตุ๊ลุงว่ากั๋นเน่อ ข้อตี้ 10 วัดหัวเข่า ก็เสียนี่ก็ใจ๋ตุ๊ลุงนะเจ้า โอ้ ขอบคุณแม่เพ็ญหลายๆ เน่อ เจ้า ไหว้สาเจ้า สา คนสู้ชีวิตเน่อ แม่เพ็ญนี่นะ สะพานบุญเน่อ อ้าว สายต่อไป เจริญปอน กราบไหว้สาครับ โอ้ มาแล้ว ป้าเณร อาจ๋ารย์เณรหลักเฮา ครับผม โอ้ วันนี้ เปิ้นกิ๋นผักขี้เหล็กกั๋นวันเนี่ยก้าเณร ฮะ เปิ้นกิ๋นผักขี้เหล็กกั๋นวันเนี่ยก้า หกปิ้งอะ วันเนี้ยกะ วันนี้เปิ้นหื้อกิ๋นผักขี้เหล็กเน่อ วันนี้นะ ต้องเก็บวันนี้เน่อ อ๋อ วันนี้เนาะ ไปเจอศรัทธาญาติโยม บ่ใจ้ว่าหัวใสว่าเก็บไว้ก่อนแล้วไปกิ๋นวันนี้ บ่ใจ้นะ เก็บวันนี้ก็กิ๋นวันนี้เนาะ บางคนนี่หัวใส แต่ไปเก็บใส่ตู้เย็นไว้ บ่กิ๋นเตื้อ เอาไปกิ๋นวันเดือนเป็งเนี่ย เออ นั่น เอา มันก็เป๋นธรรมดาไปเหียกั๋นเนาะ แม่นๆ ครับ จะต้องเก็บวันนี้ เก็บวันนี้แล้วก็เอามากิ๋นวันนี้ อันนี้จะได้ยา อ๋อ ถ้าเก็บไว้ก่อนแล้ว มันก็บ่ได้ตัวยา มันก็คือธรรมดานั่นน่ะ มันก็บ่มีหยัง เออ วันต่อวันเลย อันนี้ ครับ วันต่อวัน อันนี้เป๋นกำโบราณโบราณตี้เปิ้นบอกไว้มาตั้งแต่ไหนแต่ไร บ่ใจ้ว่าผมหรือว่าอาตมาเอามาอู้เนาะ อันนี้มันเป๋นกำโบราณตี้เปิ้นสืบๆ กั๋นมาเนาะ เป๋นยาเตวดาตวยลูกเนี่ย ฟังอาจ๋ารย์ชัย ทองขันเปิ้นว่าเจ้าเนาะ โอ้ เป๋นยาต๋ำนานโน่นน่ะ หวานเป๋นลม ขมเป๋นยา เพราะว่าเตวดาจะเอายามาใส่ในเตี้ยงคืนนี้ เออ นั่นน่ะ แต่เจ๊า แล้วปอเอายามาใส่ ละไว้หั้นน่ะ แล้วทีนี้ใผจะไปเก็บวันนี้ เอามาลวกกิ๋นวันนี้ อันนี้เนี่ยจะได้ยา 100% โอ้ แต่กะ แต่กะ แต่ถ้า ครับ ครับ ถ้าเก็บไว้แล้วเอามากิ๋นเนี่ย ก็เฮาเก็บไว้ก่อนนั้น เปิ้นบ่ได้เอายามาใส่ต้นมันเตื้อ โอ้ แต่กะเนาะ เปิ้นเอายาใส่วันเนี่ยเนาะ เปิ้นเอายามาใส่เตี้ยงคืนแต่เจ๊าเนี่ย เออ เตี้ยงคืนเนี่ย ครับ แล้วเฮาไปเก็บไว้ก่อน เฮาก็ได้ผักธรรมดาเนี่ย แต่มันก็บ่ได้ มันได้ยาเนาะ มันก็บ่ได้ยาปฏิชีวนะเนาะครับ คล้ายๆ กับอันพระเครื่องเฮาเนี่ย เปิ้นเต้นได้ปลุกเสกสักกำนี้เนาะ เออ นะกะ เออ นะกะ นะกะ เออ ก๋ำลังใจ๋หลวงลุงนะครับ ขอบคุณ เณรหลักเน้อ แลงเบิดก็มาปะกั๋นแถมเนาะ ครับผม เอา ใผอัน ใผจะตุ่มผักขี้เหล็กก็ยังแตนอยู่เน้อ ศรัทธาเน้อ แล้วก็เอามาวัดให้หน่อยนะ เจริญปอน เจ้า นมัสการเจ้า อ๋อ โยมพิสมัยด้วยเนี่ย มาแล้ว มาต่อพระอาจารย์เอาลักษณ์ละ ดอนตัน ดอนตัน เจ้า กดผิดต่างหาก เออ กดไปหาหน่อย เออ เปิ้นก่ำลังหลับก่ำลังนอน กดผิดเหีย เมมเอาไว้หมายเลข 2 เหมือนกั๋น เออ นั่น ผิดเหีย เดี๋ยวโทรศัพท์มาผิดด้วยเถอะ โทรศัพท์มีสองเครื่อง เอามาตึงสองอะ ติดอยู่ อันนี้มันติดเวย ขอบคุณนะเจ้า ตี้ประชาสัมพันธ์งานหื้อ เดี๋ยววันนี้วันหยังล่ะ วันฮือละ เออ วันตี้ 28 เนาะ เออ ฮือเจ้า วันพูกมีพระอาจารย์เฮา พระอาจารย์เฮา พระอาจารย์วิศวะจะมาตั้งเครื่องตั้งหยัง อ๋อ เปิ้นถ่ายทอดเสียงตวยนะ ปี้นันท์คำมูลเขาเนาะ เจ้า จะได้ถ่าฟัง ขอบคุณเน้อ โยมพิสมัย สุริโยดร เจ้า ดอนตัน ดอนตัน สายต่อไป 0899556506 โอ้ เวลาตุ๊ลุงหลายอยู่นะ เจริญปอน เจ้า ตุ๊ลุง แม่พลอยบ่ เจ้า แม่พลอย แม่พลอยนี่อยู่สีถ้อย ฝาง เจ้า เมืองฝาง อำเภอฝาง อัน ฟังเจ้าแล้วเนาะ เจ้า ฟังเจ้า เออ ฟังไปติ๊กๆ เน้อ แลงแหม พูกเจ้าก็มาอยู่เน้อ พูกเจ้านี่จะจ๋ำลองนะ จะจ๋ำลองไหว้พระรับศีล เอาบ้านเป๋นวัดเน้อ อีดูคนเฒ่าคนแก่ตี้ติดหลังติดเตียงเปิ้นได้ไปไหน จะจ๋ำลองวัดมาตี้บ้านเนี่ย เจ้า ดีแล้วเจ้า ขอบคุณแม่พลอยเน้อ สาธุ แม่พลอยสีถ้อย ฝาง เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สีทอน นี่ก็น้องโบ เจ้า ชัดเจนดีเน้อ เออ ดีกะ สีทอน น้องบัวเนาะ บ่หนาวกะ ปู้นน่ะ หนาวกะ เออ อัน อากาศนี่ตุ๊ลุงเปิดพัดลมไว้วันค่ำ เออ คืนฮุ่งอะ เออ นี่ตังเพมันหนาวนะตุ๊ลุง เย็นจืดๆ แล้วนี่ เออ ตอนนี้ขึ้นหนาวแล้ว ได้ปิดพัดลมแล้ว เจ้า จบรายการตุ๊ลุงแล้วก็ลุกละ นึ่งข้าวออกไปทำบุญน่ะ น่ะ วันนี้วันศีลใหญ่ศีลหลวงเน้อเนาะ เจ้า สาธุเน้อ เจ้า กราบไหว้สาเจ้า สาธุ อันตังปุ้นน่ะหายไปเน้อ ปี้หนานปึ้งเขาก็เนี่ย ปี้หนานปึ้งสารภี ว่านี่ ป้อหนานสายัณโทรมาเนาะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุเตี้ย ศิลพร สิเตี้ยเน้อ ฟังตุ๊ลุงตึงวัน หมดตึกเจ้าไว้แล้วเจ้าเน้อ ได้ปอนได้ ไหว้ปอนโตยตุ๊ลุงตั้งแต่เจ้าแล้วเจ้าเน้อ ศิลพร สิเตี้ย โอ้ เนาะ เปิ้นฟังกั๋นนักกั๋นหลาย เฮาไปกราบไปหน่อย คนใดก็ว่า โอ้ ฟังตุ๊ลุงยองม่วนแต๊ม่วนแต๊ เป๋นตั๋วแทนโทรมาเนาะ เจ้า เปิ้นฟังกั๋นนะคะ ทุกหลังคาเฮือนนะเจ้าเน้อ ตุ๊ลุง ใช่กะ เปิ้นบ่โทรก่อน เปิ้นฟังแบบเงียบๆ เปิ้นฟังกั๋นหลาย แม่สุแก้วเป๋นตั๋วแทนเนาะ เจ้า แถวบ้านศรีเจริญ แถวศรีปทุม เขาน้ำโจ้ เจ้าเนาะ เปิ้นฟังกั๋น น้ำโจ้ เจ้า ปอพะเยาเขา เจ้า ปอสำราญเขา เจ้า ยินดีแม่สุแก้วเน้อ เจ้า ติดต๋ามตุ๊ลุงตลอดเด้อเจ้าเด้อ บุญฮักษา กราบไหว้สา สาธุเจ้า คืนนี้ก็บ่ได้ลืมเน้อ เกมหยัง เกมน้ำมนต์ไว้เน้อ คืนนี้นะ หลวงพ่อเปิ้นจะมาสาธยายมนต์ต่างๆ โตยนะ หลวงพ่อต้านพระครูสุจิตานุรักษ์ เปิ้นจะสวดมนต์เน้อ คืน เจริญปอน เจ้า ไหว้สาเจ้า แม่ไข่แก้วอะ ใจ้กะ ใจ้ลูก แม่บุญกาดก้อม แม่บุญกาดก้อม กาดก้อม ฟังเจ้าละกะแม่บุญอะ ฮะ ฟังเจ้าละเนาะ เจ้า ว่าปี้น้องกาดก้อมก็มาต๋ามคูนนะ บ้านเดียวกับแม่บุญไหนเนาะ แม่หยังก็ลืมไปละ เปิ้นก็โทรมา แม่อันนั้นก็แม่ ลืมไป ก็ฮู้จักกั๋นดีกะไอ้โดประมาณนั้น เป๋นหยัง ปะไก่ จื้อเปิ้นจื้อปะไก่อะ อ๋อ ตุ๊ยตุ๊ยไหมเน่อ ฮะ ตุ๊ยตุ๊ยเหรอ ก็ไปฮู้ก่อน ใจ้ก็คือหมายความว่าเปิ้นโทรมาอย่างอี้กะ อำหันโตเปิ้นเนาะ อ๋อ เปิ้นฮู้จักจื้อเปิ้นเนาะ ได้ยินอยู่ เปิ้นจังโทรกั๋นอยู่ เนาะ ตางวัดอนารามนี่นะ เจ้า อ๋อ เจ้า วัดอนารามนี่เหรอ เจ้า ดีละ อ้าว ขอบคุณแม่บุญหลายๆ เน้อ เจ้า โอ้ ฟังอยู่เน้อ ฟังแล้วก็ดีใจ๋แล้ว ดีใจ๋แล้ว โธ่ เอ้า เมืองฝางว่าจะใด เจริญปอน แม่ขันแก้วตังสามดู ตังแม่แจ่มอะ กราบนมัสการ โอ้ ไหว้สาหลวงพ่อครับ หลวงพ่อมาแล้ว มาละ ผม พ่อมานิด ปิดวิทยุไปกำ แล้วผมออกไปเป่าเฮียต๋ามนี่อะ เหมือนจึงได้ยินเสียงคนใก้ๆ วัด บ้านใก้ๆ วัดเนี่ยเปิดวิทยุ โอ้ นี่มันเสียงลุงฝั่งมาเปิดวิทยุแม่นแต่รู้เนาะ ส่งกระจายเสียงได้กี่โมง ก็อัน 3 โมงมาหน่อยได้นี่ มันจะว่านั่นดู พอเปิดเทปอันนั้นแล้วแหละ แล้วก็เปิ้น สัก 3 โมงป๋ายนี่ 3 ป๋ายหน่อยนึง หน่อยเดียว หน่อยเดียวกั๋น อ๋อ ก็เป๋นนะ วันนี้ได้โทรหาตุ๊ลุงกั๋นอยู่เนาะ เอาผมพูดอี้ก่อนเน้อ จัดก๋านตังโต๊ะ ตังขัน ตังบาตร ตังถาด ตังโต๊ะอยู่เน้อ อัตโนนาโถเนาะ อยู่คนเดียวเนาะ แต่โยมก็เนี่ย พระน้อยก็เนี่ย เอาเสียงธรรม เสียงธรรมแสงทอง ต๋อนใก้แจ้งเป๋นเพื่อนก็ได้ สวดมนต์ทำวัตรโตย เอาศรัทธามาเป๋นกู้โตยแถมก็ได้อยู่เนาะ ได้ ได้กะ ครับ ครับ ไหว้สาครับ สาธุ เป๋นตุ๊ใหญ่ตุ๊น้อย ขะโยมเสร็จ เจริญปอน ไหว้สาตุ๊ลุง เอ้ย แม่อยู่ไหน แม่ ป้อครับ ป้อ ป้อวุฒิชัยครับ โอ้ อย่าเสียงอั้น ก่ำลังลุกนี่ก้า ป้อหยังก่อ ป้อวุฒิชัยอะ ครับผม อ๋อ วุฒิชัย อยู่ซ้ายนะครับ อยู่สันทรายอะ ครับ สันกำแพง โอ้ สันทรายครับ สันทราย สันกำแพงเอ้ย สันทราย สันทรายแม่ย้อย สันทรายแม่ย้อยเนาะ อ๋อ สีหนุ่มอยู่นี่อายุเต้าหื้อเนี่ย วุฒิชัยอะ ครับ สันทรายแม่ย้อยเนาะ แล้วฟังนี่ก่อนหลับเป็นกำครับ อ้าย ก่ำมาดึงอ้ายนี่ ตุ๊ลุงกับอ้ายนี่กั๋นฟังเปิ้นน่ะ หลับไปเป๋นกำเป๋นกำ เหมือนจะเฮาอยู่ในเหตุก๋ารณ์อะ ครับ ก็นอนๆ ฟังมาตึงหลับนี่ มันตึงมีเป๋นธรรมดาเนาะ วุฒิชัย บ้านสันทรายแม่ย้อยเนาะ ขอบคุณเน้อ ครับ โอ้ ขอบคุณนะอุบาสกเน้อ แม่สมภัทรก็รอ แม่สมภัทรก็มี เจริญปอน แม่สมภัทรก็แม่ย้อยสันทรายนั่น ฮะ อันนี้ตางใด บ้านห้วยกาญ โอ้ แม่สายทอง เปิ้นส่งน้ำครูบาวันเนี้ยก่ะ แม่นๆ วันเนี้ย เจ้าเก่าเปิ้นแล้วเหรอ เจ้า วันนั้นก็ปะเปิ้นไปไหว้เปิ้นอยู่ พระครูสิริสุตาภิรัตน์ เปิ้นมางานศพตี้วัดมันแพโป่งนะก่ะ ปะเปิ้นนั่นเอง ปะก่ะ ปะก่ะ เปิ้นมาปิดสภา เจ้าวันเปิ้นประชุมเพลิงอะ โอ้ เมื่อก่ะ เมื่อก่ะ พูกก็ไปก่ะ กั๋นจบ ตัดไว้ลูกนิมิตก็เข้าไปพูกก่ะ แพโป่งบ่ก่ะ แพโป่งไว้เนาะ เจ้า ท่านี้ก็จะไปอยู่ ป้อเฒ่าหมดปู๊นดู ป้อเฒ่าแม่เฒ่า อ๋อ ป้อดองแม่ดอง ป้อเฒ่าแม่เฒ่าอยู่ปู๊นนะ เจ้า ลูกบ่าวก็อยู่ปู๊นน่ะ โอ้ ดีก่ะ โอ้ เปิ้นปิ๊นกั๋นเน่อปู๊นนะ แม่บ้านป้อบ้าน จ้วยกั๋นลุ่มๆ ก๋างวันก็ตึงหนีห่างไปไหน เฮ้ย เลี้ยงดีขนาดนั้น ป้อหลวงนิกรก็นี่นะ ปิ๊นอันตางผู้จ้วย ผู้จ้วยแก้ว สาธุเน่อ สาธุภันเต เนี่ย ปี้หนาน ปี้หนานปึ้งเปิ้นว่านี่ สาธุภันเต น่ะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง โอ้ แม่สายพิณมาแล้ว ตุงซาน โอ้ ท่านตุ๊ลุง บุญน่ะ บุญหลายแต๊เนาะ ต้านตุ๊ลุงเนาะ ถ้ามีต้านพระครูบรรยงตึงได้ไปไหว้พระอาจ๋ารย์เห็นละ แต่กะ ไปไหว้แม่จั๋นเรือนใส แม่จั๋นเรือนใส ไปปะใส่แม่จั๋นฟอง ไปปะใส่แม่ก๋องแลง หั้น ไปปะหลาย เจ๊สีดาคนงาม แถมเจ้า เอาหื้อหน่อยเนาะ เอาหื้อหน่อยเนาะ เจ้า เอาเทวดาสอนโลกนะเจ้าเนาะ เอาจ้ะ ตอนออกจากถ้ำหื้อจดจ๋ำไว้ต่อ บ่ดีลืมแม่ลืมป้อ มันบ่เจริญรุ่งเรือง บ่ดีฮ้องป้อเป๋นเสือเฒ่า บ่ดีฮ้องตุ๊เจ้าเป๋นเสือเหลือง มันจักเสียจื้อเสียเสียง ตึงบ่มียศมีเกียรติ เกิดมาเป๋นคน จะไปมักวินมักเกียรติ บ่ดีฝืนกฎระเบียบ บ่ดีเอาเปรียบสังคม หน่อนายหมั่นเซาะหาความฮู้ บ่ดีไปลู่อะหยังของใผ บ่ดีนอนหลับลุกฝ่าย มันเป๋นดีอายตั๋วเก่า เกิดมาเป๋นคนไปอยู่บ่ได้ต่างเป้า หื้อหมั่นไหว้พระไหว้เจ้า เมื่อยามเข้าหลับเข้านอน นึกเถิงคุณป้อคุณแม่ของต้านตังสอง บ่ดีข้าเจ้าเอาของ บ่ดีลักเงินทองของต้าน เกิดมาเต๊อะคนงาม จ๋ายพิณจะสอนจะสั่ง บ่ดีเอาแบบอย่างคนตี้บ่มีศีลธรรม หื้อหมั่นหลับเดิกลูกเจ้า จะไปกิ๋นข้าวไหตัน จะไปใค่หัวเสียงดัง เป๋นตี้รำคาญจาวหมู่ เกิดมาเป๋นคนจะไปนับกิ๋นนับอยู่ คันจะจ๋าผู้จะไปติฉินนินทา หันเปิ้นฮ้ายจะไปดูฮ้าย หันเปิ้นตกต่ำเหลือต๋า บ่ดีติฉินนินทา เอาตั๋วเปิ้นไปเล่า เกิดมาเป๋นคน จะไปอยู่บ่ได้ต่างเป้า โอ้ ลืมนะ อีกแล้วเนาะ ลืมไปแล้ว ขอบคุณ ขอบคุณเน้อ แม่สายพิณ เจ้า ว่าไปนักต้านพระอาจ๋ารย์ ก็เปิ้นรำคาญแม่สายพิณตรงซ่านเจ้า สายอื่นก็จะเข้าเนาะ ต้านพระครูเนาะ สาธุ เจ้า กราบไหว้สาเจ้า บุญนักบุญหลายแต๊เน้อ จะไปไหว้ไปสาต้านพระครูกู้วัดกู้วา ขอบพระคุณต้านพระครูบรรยงเน้อ ต้านพระครูเน้อ หื้อแม่โอกาสได้ไปหันหมู่หลายเน้อ มาต้านเน้อ ขอบคุณเจ้า กราบไหว้สาเจ้าต้าน ก็แหมหน่อยก็ตึงได้มากิ๋นมาตานตวยกั๋นอยู่ แม่สายพิณเนาะ เปิ้นน่ะกวยมาตานตุ๊ลุงแก่นเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง ตังใดจ๊ะ แม่จันเพ็ญ เดี๋ยวกะ แม่แก้วลุน บ้านสุขดี โอ้ แม่แก้วลุน เจ้า เจ้า แม่แก้วลุนอยู่บ้านไหนก่อ เจ้า เพราะว่าอันตะวาบ่ได้ฟังสักกำ ไปหาป้ออยู่โรงพยาบาลนะเจ้า อ๋อ ดีค่ะ แม่แก้วลุนอยู่บ้านหยังก่อ อยู่บ้านสุขดีเจ้า โอ้ แต่สุขดี สุขดี แต่ ตี้ไปปลุกตุ๊ลุงตี้เวียงปาน แม่นน่ะ แม่นน่ะ เจ้า นึกภาพได้ละ นึกภาพได้ละ แม่แก้วลุน เจ้า อัน ตึงบ่ได้อยู่บ้านป้อ วันนั้นน่ะก็เจ้าหมายจะเข้าไปถวาย อัน ไปหาแหม พอดีป้อเปิ้นอยู่โรงพยาบาล ก็เลย ติ๊กเนี่ยเจ้า ใจ๋ใส่ป้อไว้ บ่เป๋นหยังอะเนาะ เจ้า นี่ก็ฟังกั๋นไป เดี๋ยวก็ฟัง เจ้า ต้านพระครูต่อแถม วันนี้วันศุกร์นะเนาะ เจ้า ยินดีแม่แก้วลุนนักๆ เน้อ เจ้า ขอฝากอัน ฮะ อัน แต่ว่าแม่จะมาฟังตึงเน้นหลักน่ะเจ้า โอ้ เดี๋ยวอะ บุ๊ก วันนี้กะเปิ้นจะมา วันนี้กะ แลงบุ๊กอะ เจ้า พอออกจากโรงพยาบาลมีรถ โอ้ มารอปอ 5 โมงแล้วปิ๊กบ้านนะเจ้า อ๋อ ตั้งใจ๋ ตั้งใจ๋ บุ๊กก็เอาไปอยู่เบอร์ตัวอะเนาะ เจ้า ขอบคุณเน้อ เจ้า แม่แก้วลุน สาธุ สาธุเจ้า สบลี สบลี ไปผ่อปอดีๆ เตวดาเฮาเน้อ พระเจ้าคินเฮา วันตี้ 26 วันนี้ก็เตียวขึ้นดอยตวยฮอยครูบา ห่มผ้าพระธาตุเน้อ ตี้วัดพระพุทธบาทตากผ้าวันนี้นะ เจริญปอน ครับผม รอบตี้สองครับ โอ้ เน้นหลัก ได้ยินเสียงแม่สายพิณเนาะ ว่าจะบ่โทรละ ได้ยินเสียงแม่สายพิณดังมาก็อดบ่ได้ อนุโมทนาเน้อ แม่สายพิณเน้อ แล้วก็ขอกราบไหว้สาขอบคุณหลวงพ่อมานิตด้วยเนอะวันนี้นะ เออ นั่นได้ส่งซอง เปิ้นเป๋นเจ้าภาพทำเอาไว้ แม่น แลงบึกก็นะ ถ้าได้ส่งไปซองนะ ครับผม จะได้ก็ขอขอบคุณหลวงพ่อมานิต แล้วก็ศรัทธาญาติโยมเนอะ ตี้เปิ้นได้ฮ่วมปู๋จากั๋นเตศน์มา เอา ศรัทธาบ้านแม่จอง เนอะครับ ทำผูกตี้ 4 เนาะ อ๋อ แลงบึกจะเตศน์หื้อนะครับ โกลาบ่าวน้อย โกลาบ่าวน้อยเนาะ ครับผม ครับ กราบไหว้สาครับ โอ้ หลวง ขอบคุณ ขอบคุณเณรลักษณ์เอาเนอะ อันนี้ก็ภูมิปัญญาเนอะ ฝังเก๋อก้า กิ๋นผักขี้เหล็กก้าเนี่ย โอ้ มีนี่พร้อม เจริญปอน นมัสก๋านเจ้า เอ้ย ยายพร มาแล้ว มาแล้ว ยายพรฟังเจ้าละกะ เออ ฟังเจ้า เออ ดีกะ ยายพร ร้องวัวแดง สันก๋ำแปงเจียงใหม่เนาะ วันนี้วันศีลน่ะ บึกก็ไปขอห่อนึ่งรอดตี้พระเขานะ ปู๋จา ก็อยู่ไก๋ก๋ำแปงวัดอันนี้ อัน อุ้ย ขอปู๋จาห่อนึ่งสักสองห่อเหรอ วันนี้จะขออัน ฮะ ก๊อดหน่อย เอาละ เอาเลย เอาเลย มันคือครูบา เออ เอา บิดามารดาน่ะ เออ เอาเลย เอาเลย ลูกขอกราบสักการะบูชา แด่พระบิดามารดา อันลูกยาขอน้อมระลึกคุณ ท่านมีเมตตาการุณ อุปการะคุณต่อบิดาบุตรธิดา ให้กำเนิดลูกมา ทั้งการศึกษาและอบรม ถึงแม้ลำบากขื่นขม ทุกข์ระทมสักเพียงไร ท่านไม่เคยจะหวั่นไหวต่อสิ่งใดที่เยื่องมา พระคุณของท่านล้นฟ้ายิ่งกว่าธาราและแผ่นดิน ลูกขอบูชาเป็นอาจิณ ตราบสิ้นดวงชีวา ขอพวงเทพไทยรักษา พระมารดา บิดามารดาของข้าพเจ้าเถิด จบละ เจ้า โอ้ เข้าท่าเนอะ เออ เอาแล้ว เอาวันหน่อยก็ดีแล้วเนาะ มองติดใจ๋นี่ก็ โอ้ เน็ตแต๊ๆ อยู่เปิ้นนี่มาจางแต่งล้ำเหลือจ้ะ แม่พรเนี่ย ยายพรเนี่ยเด้อ พยายามมอขนาดนี้ 78 แล้วกะ 79 โอ้ 79 แล้ว โอ้ ดีกะ 120 เนอะ ยายพรเนอะ เต็กโทรศัพท์ก็จะเน็ตนี่ กาอยู่เนอะ ไอโฟนเนี่ยก็เนี่ย กามันยังหมู่นี่ น่าจะไปวันนั้นแหละ ไปส่งเข้าประสาท อายุวันจักร เอาอะ แม่พร อายุได้ 200 เนี่ย แล้วโอ้โห อายุนี่ ก็โอ้โห ยายพรน่ะ ยาวแฮะ อีว่ะ เปิ้นสังเกตได้เลย เออ โอ้โห ว่า สักวันเกินก็เปิ้นมีรายการนำก้ำจะเอาไปออกรายการนะ เปิ้นใค่หันยายพรกั๋นขนาดเนอะ อย่างนางแบบเนี่ย โอ้โห ห้างเปิ้นเพียวลุ่มเนอะ เพียวขนาดอะ เออ เออ เพียวมีแล้ว มันถอนเอาเปล่าว่ามันเจ็บอะ ใส่เขี้ยวค้ำมากะ ตุ๊ลุงไหว้สาเจ้า วันนี้วันหยังเจ้า ตุ๊ลุงวันศีลกะ อ้าว ยินดี ยินดียายพร แลงเปิ้นโทรมาหาพระอาจารย์เอาหลักกำเนอะ เจ้า เข็มก่อนมาแถม เอา เจ้า ขอบคุณ ขอบคุณ พินโตเคียวนะ สุมานะ ยายพรเนอะ วัดจีกำมัง ตุ๊ลุงก็ว่าหลิ้นไป เจริญปอน ไหว้สาเจ้าตุ๊ลุง เอา มาแล้ว ก่ำลังจะเอ่ยหานี่ยะ แม่จัน แม่จันเลิศไส้ เออ ขอบคุณแม่สายพินเนอะ เออ วันนั้นได้ตักได้ตายกันแล้ว เออ แต่กะ แต่กะ เปิ้นว่าเป๋นบุญ เป๋นบุญของพระอาจารย์ พระอาจารย์พระครูเฮาน่ะ ตี้จะจักนำหื้อได้ฮู้จักกั๋นนี่กะ กั๋นมีบุญบารมีของพระครูเฮานี่มันได้ฮู้จัก กั๋น แม่นน่ะ แม่นน่ะ ปะโถ ผู้นำบุญยิ่งใหญ่โล เออ เป๋นผู้นำบุญเฮา ญาติโยมก็มา ฮู้จักกั๋นหมดอะเนาะ เป๋นเดียวกั๋นก็มาปะ โอ้ มาฮู้จักกั๋นก็หมุนไปติ๊กๆ กั๋นเนาะ เป๋นอันนึ่งอันเดียวกั๋นหมดอะเนาะ รวมกลุ่มกั๋น รวมตั๋วกั๋นง่ายตี้สุดอะนะ เออ กว้างไก๋ไปหลายจังหวัดเฮา เออ ก็ได้เป๋นญาติมิตรกั๋น โอ้ ญาติตางธรรม ฮู้จักกั๋นไป โอ้ หมุน ใจ้กะ คันมันบ่อี้นี่ เฮาไปฮู้จักกั๋นน่ะแม่เนาะ แม่เนาะ เฮาไปฮู้จักกั๋นน่ะ โอ้ กั๋นมีต้านพระครูนี่ เฮาตึงได้ฮู้จักกั๋นหลายจังหวัดอย่างอี้ละ เปิ้นก็มีพันธมิตร เอาเครือข่ายไปเชิมหั้นเชิมนี่ เมืองฝางนะแม่เนาะ ดู น่ากะ แม่เข็ม เมืองฝางก็ได้ไปสองเตื้อแล้วล่ะ เมื่อก่อนนี่เปิ้นก็เปิดกระเทปอะ เปิ้นเฮาเชิมสัญญาณไปอะ ปูดโต เปิ้นมาโฮมกั๋น ซื้อวิทยุกั๋นโลๆ หื้อว่า อันประมาณว่านะ เปิ้นไปวัดกั๋น ขายดีขนาดนั้น วิทยุนะ น่ากะ โอ้ ดีแต๊ๆ โอ้ บุญใหญ่บุญหลวงไปติ๊กๆ ฮู้จักนักเกย แม่จีรพันธ์ แม่สีดาเขา แม่สีดาเขานี่นะ แม่จีรพันธ์เขาเนี่ย กั๋นมีพระครูนี่ เฮาตึงฮู้จักกั๋นแล้ว แต๊นี่กะ และเป๋นก๋านส่งเสริมก๋านทำบุญตวยนะ ไป นั่นน่ะ เฮาไปเอี้ยมมันลู่กิ๋นลู่ตาน เฮาดีแต๊ๆ ส่งเสริมก๋านทำบุญ ก็อาก็จับเจ้าอยู่หั้นน่ะเนาะ เฮาก็บ่ได้ไปเปิดหูเปิดต๋า ไปไหนก็อย่างกบในกะลานี่ก็ ก็วัดเฮามื้อนี้ย่อมตานวัดเฮานี่ ก็วัดเฮาก็ตานนะเนาะ เอี้ยเนาะ เฮาก็ตาน ตลอดแล้ววัดเฮาก็ โอ้ ม่วนไปติ๊กๆ ม่วน ม่วนติ๊กๆ ก็ ไปนี่ มันได้ฮู้ได้หัน ได้มีต๋าติ๊บกับเปิ้นน่ะนะ เสียดายเนาะ ได้ก็เสียดายเนาะ เอี้ยกะ ได้ก็เสียดาย เป๋นหยังก็แก้ตั๋วในรอยต่อเนาะแม่จัน ตี้เปิ้นบ่ได้ไปนะ ไปรอยต่อนี่นี่เนาะ ดอยนางแก้วนี่ เปิ้นจะจัดว่า โอ้ อันนี้เนี่ย เกมผ้าปกอันนี้เดี๋ยวไปนอนน่ะ ดอยนางแก้วแล้วก็ไปติวทราย ติวภูมิ ติวนี่ก็เปิ้นแล้วเนาะ แม่นน่ะ แม่น ไหนก็ได้ฮู้ได้หันเนาะ เป๋นบุญเฮาอะเนาะ เอ้า ขอบคุณยาย แม่จันเน่อ แม่จัน เจ้า ชัดเจนดีเน่อเจ้า สาธุ ยายโอนดักวิทย์เนี่ย ยายโอนทำลูกเตอกา หลวงโอนน่ะ เอา ทำสาย สายตี้ 20 เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่แดงเนาะ เจ้า แม่แดงมาแล้ว กดอัดเปิ้น ตะกี้ใผก็ ต้านอาจ๋ารย์หยัง ตี้เปิ้นกดสองเตื้อน่ะ อ๋อ ตุ๊ปี้เณรลักษณ์จ้ะ โอ้ โทรศัพท์เปิ้นดีเนาะ เปิ้นเพราะว่าของเปิ้นนี่มาตรฐานแล้ว จ้ะ อันนี้จะไปแลกหอมบัวหอมเจียมแล้วเจ้า มันบ่ดี โอ้ ดีกะ มันติดแล้วเป๋นดี ของเปิ้นติดได้เลยน่ะ มันจ้า เจ้า ฟังอยู่เน่อ เดี๋ยวจะไปวัดเลยเนาะ โอ้ เดี๋ยวอันนี้เมื่อกาดเนาะ ไปวัดด้วยกั๋นเนาะ วันนี้ เจ้า มาฆบูชา ไปอยู่ ก็ไปวัดก็ไป อ๋อ มันเลิกวัดแล้วก่อนเนาะ ค่อยไป เจ้า มันบ้านใก้นี่เหรอเจ้า อ๋อ มันอยู่ไก๋อะ ดีแล้ว เจ้า ไหว้สาเจ้า อันนี้น่ะ คืนบุญน่ะ ก็นะ เฮาไปฮู้จักแม่แดง เอ้ย แม่แดงพู้นน่ะ แม่รัตนาน่ะ เปิ้นเอาของดีมาหื้อโล เจ้าก็อ่านของเปิ้นน่ะดู มหาเศรษฐีบ่มีนั่นน่ะ กำต่างๆ เจริญปอน ไหว้สาตุ๊ลุง เอามาแล้ว ไอ้จอมยุทธเฮา ได้ยินไหม สายพิณซออะ ได้ยินกะ ได้ยินกะ นี่ นับว่าเป๋น เอ้า บุญนะหลังอะ นับว่าเป๋นนะบุญนะเก่า อัดไว้กะ อัดไว้กะ หื้อแม่สายพิณนะ จอม ติดหลุด ติดหลุดอะ ติดก่อนแม่สายพิณละ นั่นน่ะ แม่สายพิณแซงเข้าไป สองแผ่นดิน หลวงพ่อมานี่ แต่ว่าไปวัดพุ้นจ้ะ เปิ้นมาพี้กะ ไปวัดมันนั่งอู้เต็มตี้ ยังมาโทรมาอยู่เหรอ นั่นกะ ตุ๊ลุง ครับ อันโควิดยังหายไปตางใดฮะ โควิดนี่มันวิทยุเปิ้นรั่ว เปิ้นเลย โอ้ ว่างั้น โอ้ เมินแล้วบ่ได้ นั่นกะ โควิดแล้วเป๋นหยังไป ให้หน้าให้ต๋าไปเนี่ย แต่เปิ้นก็ถ้าจะฟังอยู่จ้ะ อย่างใดเปิ้นโทรมาได้จ้ะ หลายกะตี้เปิ้นได้ถอดถอนไปแล้วก็ฟังอยู่ เอ้ยกะ แต่ว่าไปงานขาวดำ โอ้ ปะแฟนคลับตุ๊ลุงเนาะ นั่นน่ะ ปะแฟนคลับ โอ้ ฟังอะ ฟังตุ๊ลุงเนาะ พี่น้องบ้านสันทรายเจ้ามหาวงศ์มุ่น โอ้ ดีครับ เฮาฟังตุ๊ลุงหน่อยน่ะ อัน จุดใต้ตำตอหลายคนเนาะ ผมก็มาเถิงวัดเนี่ย อัน ตุ๊ยองมันอยู่วัดเนี่ยกานะ แม่นกะ ตะกี้มันเตียวไปเตียวมา เดี๋ยวได้เซาะหาพอกั๋นเน่อนะ ใค่ปะมันสักกำหน่อย จุดใต้ตำตอ ก็เฮานี่ก็เอาอย่างใดเนาะ ฮะ เป๋นตุ๊นี่กา อี่ป้อฟังทุกวันเน่อ มันอยู่ดำจะปูกายอะ อ๋อ เดี๋ยวว่าวิทยุเปิ้นบ่ดีเนาะ ช่วงโควิดเนี่ยนะ นั่นกะ นั่นกะ เขาแล้วเปิ้นก็บอกแล้ว สามเณรเอาหลักไปว่าวิทยุเปิ้นบ่ดีนะ ก็ถูกหวยก็ซื้อปันเปิ้นซะเถอะ ซะเถอะ ว่าหลิ้นได้นะ เออ จะหลิ้นหวยสักเตื้อ เอา ขอบคุณอ้ายเฮาเน่อ เวลาเฮาจบพอดีอ้าย เออ อันนั้น วันนี้หกเป็งก็ได้ ปอยอดผักขี้เหล็ก โอ้ มาแป๋งยา แต่กะ เนาะ แต่กะ โอ้ วันเป๋นลมคุมเป๋นยาเน่อ แต่กะ ได้มันก๋ายบ้านอันพิสมัย โอ้ ก็มันก๋ายนี่จะเอามนต์ส้มป่อยไปเป่ากระหม่อมมันกระหม่อม เออ โกดได้ไปผิดเปิ้นบ่เนาะ โกดได้ไปเถียงเปิ้นแต่เน่อ โยมพิสมัยเอ้ยดอก โอ้ เอา จังว่าถ้าใจ๋บ่ดี เอาวุ้นๆ ว่าให้ฟังเสียงพิสมัยนี่เย็นไป เออ นะ เย็นแล้วก็เย็นไปต๋ามเปิ้นนะครับ โอ้ พญาเย็นเนาะ เย็นไปต๋ามเปิ้นนั่นแหละ โอ้ เอา ดีนะ ตกลง เนาะ ขอบคุณครับ สาธุ โอ้ ไหว้สา ไหว้สา ตุ๊ลุงขออนุญาตยกหูก่อนเน่อ เวลาตุ๊ลุงจบพอดีจะโทนสายก่อนเน่อ น้องเบลสายตี้หนึ่ง สายตี้สอง ยายน้อยกาดนัดเน่อ หกเป็งนี่เปิ้นกิ๋นผักขี้เหล็กกั๋น ก่อนของเปิ้น สายตี้สามก็ป้อบุญมีเมืองกลางเน่อ สายตี้สี่ก็ป้อน้อยบุญปั๋นมโนครเสาหินฝางเน่อ ขอบคุณป้อน้อยตวย สายตี้ห้าก็แม่เพ็ญขาวเตี้ย ต๋าจ้างเวงหนองหล่อง สายตี้หกก็สามเณรเอารักปัญโญนันท์วัดสันเหมือง สายตี้เจ็ดก็โยมพิสมัยดอนตันแม่ริม สายตี้แปดก็แม่พลอยศรีถ้อยฝาง สายตี้เก้าก็แม่ศรีทรหนองบัวชัยปราการ สายตี้ 10 ก็แม่สุแก้วศรีลาภรณ์ ตั๋วแทนปี้น้องสาลีเต สายตี้ 11 ก็ยายแม่บุญกาดก่อมเน่อ สายตี้ 12 ก็หลวงพ่อมณิษฐาวโร สำนักสงฆ์ฮอมบุญป่าไม้แดงดอยสะเก็ด สายตี้ 13 ก็พ่อวุฒิชัยสันทรายแม่ย้อยเน่อ นี่เปิ้นหื้อโทรมาครั้งแรก สายตี้ 14 ก็แม่สายทอง ธัญญาแก้ว ตั๋วแทนปี้น้องห้วยกาญ วันนี้เปิ้นมีงานเน่อ สรงน้ำพระธาตุ สายตี้ 15 แม่สายพิณกัลยา ตุงสานเมืองปาน เปิ้นมาซอหื้อฟังโมนแต๊โมนวาเน่อ พูกเจ๊ามาแถม สายตี้ 16 ก็แม่แก้วลูนศพลีเนาะ สายตี้ 17 อันนี้พระอาจ๋ารย์เณรหลักรอบสอง ขอบคุณแม่สายทองตวยเนาะ เจิญแม่ อันนี้กะ แม่สายพิณ แม่หมดอะเนาะ แล้วก็สายตี้ 18 ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ สายตี้ 19 ก็แม่จันเรือนใส อันนี้ก็แม่เลี้ยงใจบุญ สายตี้ 20 ก็แม่แดงรัตนาดอกตะล่อม เดี๋ยวจะไปวัดละ สายสุดท้าย สายตี้ 21 จอมยุทธสองแผ่นดิน นี่ รวมตึงหมดได้ 21 สาย ขอบคุณกู้เสียงกู้สายเน่อโยมเน่อ พูกเจ๊ามาฟังกั๋นแถม แล้วก็บึดแลงก็ฟังพระอาจ๋ารย์เณรหลักเน่อ กั๋นต่อไป ก็เดี๋ยวก็ฟังต้านพระครูต่อไปเน่อ ตุ๊ลุงก็ขอขอบคุณตางสถานีกู้ช่อง แล้วก็กู้คืนตวยเนาะ ขอบคุณป้อออกศรัทธาตี้ฟัง ติดต๋ามฟังตุ๊ลุงมาโดยตลอดเนาะ กู้เสียงกู้สายตี้เปิ้นโทรก็ขอขอบคุณทุกท่านตี้ฟังกั๋นนะ นำรายก๋านจากลาศรัทธาไปก่อนเน่อ โจคดีมีใจ๋ พูกเจ๊าปะกั๋นใหม่ เจริญปอน อายุ วัณโณ สุขัง พลัง กำแพงเพชร